އަދުން ގެނެސްދޭ އިވެންޓެއް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މިއަދުގެ ނޫސްވެރިންގެ ބައްދަލުވުމަށް ވަރަށް ބޮޑަށް ވަޑައިން ދެއްވި ހުރިހާ މީޑިއާތަކަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑު އިކޮނޮމިކް މިނިސްޓްރީގެ ފަރާތުން ވަރަށް ބޮޑަށް އެބަ ބޭނުންވޭ މީޑިއާއަށް މައުލޫމާތު ދިނުމުގަ، ވަރަށް ކައިރީގަ މިއޮތީ އުފެއްދުންތެރިކަމުގެ މައުރަޒް، ދިވެހިރާއްޖޭގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒް 23 މޭއިން 30 ވަނަ ދުވަހުގެ ނިޔަލަށް، މޭ މަހުގެ 30 ވަނަ ދުވަހުގެ ނިޔަލަށް މިއޮތީ ގާތްގަނޑަކަށް ކުޑަ ދުވަސްކޮޅެއް މިއޮތީ ތައްޔާރުވުމަށްޓަކާ. ވަރަށް ގިނަ މަސައްކަތްތަކެއް މިހާރުވެސް ކުރެވެމުން އެބަދޭ. އަޅުގަނޑުމެންނަށް މި މައުރަޒުގަ ބައިވެރިވުމަށްޓަކާ ވަރަށް ގިނަ ފަރާތްތަކުން ބިޒްނަސް ސެންޓަރ ކޯޕަރޭޝަން އަދި އިކޮނޮމިކް މިނިސްޓްރީގެ މިކަމާ ގުޅޭ ބެހޭ ފަރާތްތަކަށް މިހާރުވެސް އެޕްލިކޭޝަންތައް ހުށައަޅަމުން އެބަ ދޭ. އަޅުގަނޑު ޕްރެސްއަށް މި އައި ގަޑީގަ ހަމަ މިކަމުގެ އިތުރު މައުލޫމާތު ދިނުންތަކެއް ކުރިއަށް ދާތީ، ބިޒްނަސް ސެންޓަރ ކޯޕަރޭޝަނުން ވިދާޅުވީ، 25 އޭޕްރީލް 2025 އެއީ މި މަހުގެ 25 ވަނަ ދުވަހާ ހަމަޔަށް އެޕްލިކޭޝަން ހުށައެޅޭނެ ވާހަކަ. ދެން އޭގެ އިތުރަށް މިކަން މި ކުރާ މަޤްޞަދަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރާއްޖޭގެ އުފެއްދުންތެރިކަން އިތުރު ކުރުމަށްޓަކާ، މި ހަރަކާތް އެހެން އަހަރުތަކާ ޚިލާފަށް ވަރަށް ބޮޑަށް ފުޅާ ހަރަކާތެއް ގޮތުގަ ކުރިއަށް ގެންދަން ނިންމަވާފަ ވަނީ ކެބިނެޓުން މިކަން ނިންމެވިއިރުގަ، މިހާތަނަށް ގާތްގަނޑަކަށް 256 އެޕްލިކޭޝަން ލިބިފަ އަދި މީގެ ތެރޭގަ ޖުމްލަ 4415 ތަފާތު އުފެއްދުންތައް މިހާރުވެސް ހިމެނޭނެ ކަމަށް މައުލޫމާތު ލިބިފަ އެބަވޭ. ހުޅުމާލޭގެ ސެންޓްރަލް ޕާކުގަ ކުރިއަށް މި ގެންދަން ގަސްތުކުރަނީ. އޭގެ ތެރޭގަ އެކި އެކި ޒޯންތަކަށް ބަހާލައިގެން ކްރިއޭޓިވް އިކޮނޮމީ، އެންޓަޓެއިންމަންޓް، ޑިޖިޓަލް، އިނޮވޭޓިވް އަދި ދިވެހިން އުފައްދާ ތަކެތި ހިމެނޭ މާކެޓް ޕްލޭސް މައުރަޒުގަ ހިމެނޭ ގޮތަށް ކުރިއަށް ގެންދަން. ދެން މީގެ އިތުރަށް ބައިނަލްއަގްވާމީ ފަރާތްތަކަށްވެސް ދައުވަތު ދީގެން މިފަހަރު ކުރިއަށް މި ގެންދަނީ. އެހެންވެ، މި ވާހަކަ އަޅުގަނޑު މި ބޭނުންވީ ތިބޭފުޅުންނަށް ހަމަ ފެށުމެއްގެ ގޮތުގަ ދަންނަވާލަން. އަޅުގަނޑަށް އެނގޭ ވަރަށް ގިނަ އެހެން ސުވާލުތައް ވެސް ހުންނާނެކަން. އެހެން ނަމަވެސް މިއަދު އަޅުގަނޑު ހަމަ ޕްރެސް ފަށަމުން މި ވާހަކަ މި ދަންނަވާލީ. އޭގެ މާނަޔަކީ ހަމައެކަނި މިކަމާ ގުޅޭ ސުވާލެއް ނޫން ތިބޭފުޅުންނަށް ކުރެއްވޭނީ. އެކި ހަމަ އަޅުގަނޑު ހުޅުވާލަން ސުވާލު ކުރަން. އޭގެ ކުރިން އަދި އެއްވާހަކަ އަޅުން ފާހަގަކޮށްލާނަން. ވަރަށް ފަހުން ތިބޭފުޅުންނަށް ސޯޝަލް މީޑިއާގެ ޒަރީއާއިން އެނގިފަ އޮންނާނެ ދިވެހި ސަރުކާރާ އަޅުގަނޑުމެން މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުމެއް މިއޮތީ ޗައިނާ ސަރުކާރާއެކުގަ ހަދާ، ޗައިނާއާއެކުގަ ހަދާ މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުމެއް، ފްރީ ޓްރޭޑް އެރޭންޖްމަންޓެއް މިއޮތީ ހަދާފަ. އޮތްއިރުގަ މި އެއްބަސްވުމުގެ ތެރެއިން ރާއްޖެއިން އެކްސްޕޯޓް ކުރާ ބާވަތްތައް ދެނެގަނެ، އެ އެކްސްޕޯޓް މުދާ އެކި ކަހަލަ ބާވަތްތައް ތަކެތި ދިވެހިރާއްޖޭގެ އުފެއްދެން ހުރީ ކޮން ތަކެއްޗެއްތޯ، ކޮން ބާވަތްތަކެއްތޯ ބަލާ، އެ ތަކެތި، އެ ކަންކަމަށް އިންވެސްޓް ކުރަން އަޅުގަނޑުމެން ބޭނުންވޭ. އެކަންކަމަށް ފައިސާ ވިޔަފާރިތަކަށް ދޫކުރަން ބޭނުންވޭ. އަދި އެކަންކަން ފެށެން ބޭނުންވޭ. އެހެންވީމަ، އަޅުގަނޑުމެން ދެ ސަރުކާރުން، ޗައިނާގެ ކޮމާސް މިނިސްޓްރީއާ އަދި އަޅުގަނޑުމެން ހަމަ ދެ ގައުމުގެ ވެރިންގެ ލަފާފުޅާ އެއްކޮށް، މި ބެލީ، މިކަން ކުރުމުގަ އެންމެ ރަނގަޅު ގޮތަކީ ކޮބައިތޯ؟ ބެލިއިރުގަ ދެން އަޅުގަނޑުމެންނަށް ލަފާ ކުރެވުނީ، މިކަމާ ބެހޭ ފަންނީ ބޭފުޅުން ރާއްޖެއަށް އައިއްސަ، ރާއްޖޭގަ އުފެއްދިދާނެ ތަކެއްޗަކީ ނުވަތަ ރީއެކްސްޕޯޓް ކުރެވިދާނެ ބާވަތްތަކަކީ ކޮބައިތޯ އަޅުގަނޑުމެން ގާތު ބުނުމޭ އެންމެ ރަނގަޅުވާނެ، އަދި އެކަންކަން އަޅުގަނޑުމެން ކުރުމޭ އެންމެ ރަނގަޅުވާނެ. އޭރުން ފްރީ ޓްރޭޑް އެރޭންޖްމަންޓެއްގެ ހަގީގީ ބޭނުން ހިފޭނެ. މީ އެއްވަރުގެ ދެ މާކެޓަކަށްވުރެ ބޮޑަށް ދުނިޔޭގެ އެންމެ ބޮޑު ކޮންސިއުމަރ މާކެޓަކީ ޗައިނާ. އަޅުގަނޑުމެންނަކީ ވަރަށް ބޮޑަށް ފަތުރުވެރިކަމަށް ޑިޕެންޑްވާ ގައުމެއް. މިހާރުވެސް އަޅުގަނޑަށް ހީވާ ގޮތުގަ އެންމެ ގިނަ ފަތުރުވެރިން ވެސް މި އަންނަނީ ހަމަ ޗައިނާއިން. އެހެންވީމަ، މީގަ ކުރިއަށް އަޅުގަނޑުމެން ދާއިރުގަ ކޮންމެސް ބާވަތްތަކެއް ދިވެހިރާއްޖޭގަ އުފެއްދޭނެ ކޮންމެސް ބާވަތެއް ހުންނަންވާނެ. އެ ހާއްސަކޮށް މިސާލަކަށް މިހާރު ރާއްޖޭން ސަރވިސްގެ ތެރޭގަ ޓުއަރިޒަމް ފިޔަވާ ދެން، އެކްސްޕޯޓް މުދާ އެންމެ ބޮޑަށް މި ފޮނުވަނީ ހަމަ މަހާ މަހުގެ ބާވަތްތައް. އޭގެ ތެރޭގަ ޔެލޯފިން ޓޫނާ ހާއްސަ ގޮތެއްގަ ދުނިޔޭގެ މަގްބޫލުކަން ވަރަށް ބޮޑަށް ލިބި، އަދި ސްކިޕް ޖެކާ ދެން މިކަހަލަ، މި އެކި އެކި މަސް، މަހާ މަހުގެ ބާވަތްތައް ބައެއް މާކެޓްތަކަށް އެބަ ފޮނުވާ ގިނަ އަދަދަކަށް. އަޅުގަނޑުމެން މި ބޭނުންވާ މަސައްކަތުގެ ތެރޭގަ މިދެންނެވި ޓީމް މިކޮޅަށް ކުރި ޒިޔާރަތުގަ ޕްރައިވެޓް ސެކްޓާ އަދި ސަރުކާރާ، ޕްރައިވެޓް ކުންފުނިތަކާ ފެކްޓްރީތަކަށް ވެސް ޒިޔާރަތް ކުރި. އަދި ވަކިވަކި ހަމަ މި އާއްމު މަސައްކަތް ކުރާ މިސާލަކަށް ލޮނުމަސް އަޅާ ފަރާތްތައް ހުއިފިލަނޑާ އަދި މިހެން ގޮސް ތަފާތު އެކި ވިޔަފާރިތަކަށް ޒިޔާރަތް ކުރި. ދެން އޭގެ ތެރޭގަ ރާއްޖޭ ގާނޫނާ ގަވާއިދާ ހުއްދަ ކުރާ މި ކަންތައްތަކާ ބާވަތްތަކުގެ ތެރެއިން އިތުރު މަސައްކަތްތައް އަޅުގަނޑުމެންނަށް އުފައްދާ ރާއްޖެއިން މި އެކްސްޕޯޓް ކުރާ މުދާ މިހާރަށްވުރެ އިތުރު ކުރެވޭނެ މަގުތަކެއް ކޮށަން އަޅުގަނޑުމެން ބޭނުން މިވަނީ. އެހެންވެ، މިކަން ވެސް އަޅުގަނޑު ހަމަ ހިތަށް އެރީ ފާހަގަކޮށްލާނަމޭ. ދެން އެއަށްފަހު މި ޖުމްލަކޮށް، އިކޮނޮމިކް މިނިސްޓްރީގެ، ހަމަ ސަރުކާރުގެ އެހެން މިނިސްޓްރީތަކެކޭ ވެސް އެއްގޮތަށް، މިހާރު މީޑިއާ މެދުވެރިކޮށް ވަރަށް ގިނަ މައުލޫމާތުތައް ދެމުން ވެސް ދާނެ. އެހެންވީމަ އަޅުގަނޑު ދެން މާގިނަ ވާހަކަތަކެއް މިވަގުތު ނުދައްކާ އަޅުގަނޑު ސުވާލަށް ހުޅުވާލާނަން. އެއަށްފަހު ސުވާލުގެ ތެރެއިން އަޅުގަނޑު ޖަވާބު ދެމުން ގެންދާނަން. އެހެން ވަރަށް ގިނަ ބޭފުޅުން އަތްޕުޅު މައްޗަށް ނަންގަވާ މިހާރު ހުރި. އެހެންވީމަ އަޅުގަނޑާ އެންމެ ކަނާތް ފަރާތުން ފުރަތަމަ އެ ބޭފުޅާއިން ފެށިގެން ތަރުތީބުން އަޅުގަނޑު ކުރިއަށް ދާނަން. ޝުކުރިއްޔާ. ނަޒާހަތް ރާއްޖެ ޓީވީން އެތަ؟ އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ، މީގެ ކުރީގަ މަނިކުފާނު ފާހަގަކުރައްވާފައިވޭ، ޗައިނާއާއެކު ސޮއިކޮށްފަ އެފްޓީއޭގެ ސަބަބުން ނޫން ކަމަށް އިމްޕޯޓް ޑިއުޓީ ދަށްވެފަ ވަނީ އޭރު. އެހެންނަމަވެސް، ސަބަބެއް ހާމައެއް ނުކުރައްވާ. މިހާތަނަށް އައިއިރުގަ އޭރު އެ ދަށްވި ސަބަބު އެނގިވަޑައިގަންނަވާފަ ވޭތޯ؟ ދެން، ދެވަނަ ސުވާލަކީ، މަނިކުފާނު އިކޮނޮމިކް މިނިސްޓަރކަން ހުންނަވައިގެން، ނިންމަވާ ބައެއް ސިޔާސަތުތައް އެ ހާސިލް ވާން ނިކަމަށް މަނިކުފާނު ވިދާޅުވާ ކަންކަން ހާސިލް ނުވެ، އެކަމުގެ ސަބަބުން ވަރަށް ބޮޑަށް ރައީސުލްޖުމްހޫރިއްޔާ މާޔޫސްވެފަވާ ކަމުގެ އަޑުތައް ވަނީ ފެތުރިފަ. ބައެއް ކަންކަން ވެސް އެބަހުރި އޭގެ ތެރޭގަ. މިސާލަކަށް، ބައެއް ކަންކަމުގަ އެބަހުރި ވަރަށް އެގްޒެކްޓް ފިގާތަކެއް ދެއްވާފަ ހާސިލް ވާނެ ކަމަށް. ޗައިނާއާއެކު ވެފަވާ އެފްޓީއޭގެ އެއްބަސްވުމުގެ ސަބަބުން ވަރަށް ގިނަ ކަންތައްތަކެއް ހާސިލް ވާނެ ކަމަށް ފާހަގަކުރެއްވި. 17 ސެޕްޓެމްބަރުގަ ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ މަނިކުފާނު ފާހަގަކުރެއްވި ބައެއް ކަންކަން އެބަހުރި އޭގެ ތެރޭގަ. އިޤްތިޞާދީ ގޮތުން ވަރަށް ބޮޑަށް ފައިދާވާނެ ކަމަށް ފާހަގަކުރެއްވި. އަދި، އެ އިތުރު ތަކެތީގެ އަގު ވަރަށް ބޮޑުތަނުން ވަރަށް ގިނަ ތަކެތީގެ އަގު ދަށްވެގެން ދާނެ ކަމަށް ފާހަގަކުރެއްވި. މިހާތަނަށް އައިއިރުގަ ބައެއް ނޫސްވެރިން ސުވާލު ކުރި ނިމިދިޔަ ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ވެސް ކޮބާތޯ އޭގެ ނަތީޖާއަކީ ސާފުކޮށެއް ނުދެއްވާ. ދެން ހަމައެއާ އެކުގަ ބަންކަރިން މަޝްރޫޢުގެ ވާހަކަ. ވަރަށް ސްޕެސިފިކް އަދަދުތަކެއްގެ ވާހަކަ މަނިކުފާނު އޭރު ފާހަގަކުރެއްވި. 400 މިލިއަން ޑޮލަރުގެ އާމްދަނީ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ލިބޭނެ ކަމަށް ވިދާޅުވި. މި ޖުލައި މަހަށް އެ ވިދާޅުވި އަހަރެއްހާ ދުވަސް ހަމަވެގެން ދާނެ. މިހާރު އަނެއްކާވެސް އަލުން މަޝްރޫޢު އަދި އަމަލީ ގޮތުން ނުފެށޭ ކަމަށް މިހާރު ސަރުކާރުން ވިދާޅުވަމުން ދަނީ. ހަމައެއާއެކުގަ، މިގޮތަށް ފާހަގަކޮށްފައިވާ ކަންކަމުގެ ތެރެއިން ޑިވެލޮޕްމަންޓް ބޭންކްގެ ވާހަކަ. ވަރަށް ބޮޑު ފައިދާއެއް ވާނެ ކަމަށް މަނިކުފާނު ފާހަގަކުރެއްވި ކަމެއް. ސީއީއޯ އިސްތިއުފާ ދެއްވާފަ ވަޑައިގަތީ މަސައްކަތް ނުފެށި. މިފަދަ ކަންކަމާ ހުރެ ވަރަށް ބޮޑަށް މަނިކުފާނާ މެދުގަ އިތުބާރު ގެއްލިފަވާ ކަމުގެ އަޑުތައް ވަނީ ފެތުރިފަ. ރަނގަޅު ވާހަކައެއްތޯ؟ މިގޮތަށް ދެއްވާ އެގްޒެކްޓް ފިގާތަކުގެ ވާހަކަ ފަހުން އެބަ ފާހަގަކުރައްވާ. އާ ކަންކަން ވީމަ ބަންކަރިން ނުކުރެވެނީ ކަމަށް، ބަންކަރިނަކީ މުޅިން އާ މަޝްރޫއެއް ވީމަ ގޮންޖެހުންތަކެއް ދިމާވާ ކަމަށް ވިދާޅުވި. ވަރަށް ބޮޑު ރިސްކެއް ނަގައިގެން ކުރާތީވެ ގޮންޖެހުންތައް ދިމާވަނީ ކަމަށް ވިދާޅުވި. އެފްޓީއޭ ވެސް ވިދާޅުވި އެފަދަ ގޮތަކަށް ދުވަސް ނަގާނެ ކަމަށް ވިދާޅުވި. ފުރަތަމަ މަނިކުފާނު އެ ޖައްސަވާ ހިސާބު ދިމާ ނުވަނީ ކީއްވެގެންތޯ؟ އެ އިތުބާރު އޮތްކަމަށް ގަބޫލު ކުރައްވަންތޯ ރައީސުލްޖުމްހޫރިއްޔާގެ މިވަގުތު؟ ދެން، ތިންވަނަ ސުވާލަކީ، ބަންކަރިންގެ މަސައްކަތް އަލުން ފަށާ ވާހަކަ ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރައްވާފަ އޮތީމަ، ކިހިނެއްތޯ އެކަން ދާނީ އަލުން ކޮންއިރަކުތޯ މަސައްކަތް ފައްޓަވާނެ ދެން؟ ޝުކުރިއްޔާ. ވަރަށް ގިނަ ސުވާލު އެއްކޮށްލާ ތި ވިދާޅުވި. އަޅުގަނޑު މި ބެލީ ހަމަ ތި ސުވާލުތައް ގެންދެވި ސްޕީޑުގަ ނޯޓް ކޮށްލެވޭތޯ. އަޅުގަނޑަށް ސުވާލެއް ޖަވާބު ނުދެވި މި އަޅުގަނޑު އަތުން ވެއްޓިއްޖެ ކަމަށް ވަންޏާ، އަޅުގަނޑު ޖަވާބު ދޭނަން އިނގޭތޯ. މި އަޅުގަނޑުގެ ހަމަ ލަޔާގަތާ ގާބިލިއްޔަތު މި ތަންދިން އެންމެ ފުޅާ މިނެއްގެ ޖަވާބު ދެވޭތޯ ބަލާނަން. އެހެން ނަމަވެސް މި ހުރިހާ ބޭފުޅުންނަށް ފުރުސަތު ފޯރުކޮށްދިނުމުގެ ގޮތުން މި ދެ ސުވާލެއް ކުރައްވައިފިއްޔާ ވަރަށް މި ހެޔޮފުޅު އިނގޭތޯ. އެއަށްވުރެ ގިނައިން އެއް ސުވާލެއްގެ ތެރެއިން ތަފާތު ސުވާލެއް ކުރެއްވީމަ އަސްލުގަ މި ނޯޓް ކޮށްލާއިރު ދަތިވީމަ އެހެންވެގެން މި ދެންނެވީ. ފަހަރެއްގަ ވިދާޅުވާ ވާހަކަފުޅެއް ވެއްޓިގެން ވެސް ހިނގައިދާނެ. މި ފުރަތަމަ ކަމަކަށް މި މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުމުގެ ވާހަކަ އިނގޭތޯ. އެކަމު އޭގެ ކުރިން މި ދަންނަވާނަން އަޅުގަނޑުގެ މި އިތުބާރުގެ ވާހަކައެއް މި ވިދާޅުވި، މި އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުގަ މި ހަމަ ސުވާލު ކުރެއްވި ބޭފުޅާއަށް ހަމަ ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. އަޅުގަނޑުމެން ބައްދަލުވާ ހާލަތްތަކުގެ ހަމަ ސުވާލު ތިބޭފުޅުން ކުރައްވާ ސުވާލުތަކެއް އަޅުގަނޑު އަންނަނީ ހަމަ ޖަވާބު ދެމުން. ކަންކަން ފަށާއިރުގަ ހުންނާނެ ގޮންޖެހުންތައް އިނގޭތޯ. އެ ހުންނަ މި ވާނެ ވެސްމެ އެއީކީ އަދި ދިވެހިރާއްޖެ ވެގެން ނުވަތަ އެހެން ގައުމެއް ވެގެން ވާ ކަމެއް ނޫން. އަޅުގަނޑުމެން މިއުޅެނީ އިންސާނުންގެ ގޮތުގަ ދުނިޔޭގަ އުޅޭއިރުގަ ދިމާވާނެ ވަރަށް ގިނަ ކަންތައްތަކެއް. ދެން މީހެއްގެ އިތުބާރު އަނެއް މީހާއަށް އޮތްތޯ ނެތްތޯ، އަޅުގަނޑަށް ހީވަނީ އެ ސުވާލު، އެކި ފަރާތްތަކަށް ކުރީމަހެން އޭގެ ޖަވާބެއް ލިބޭނެ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެންނަކީ ވަރަށް އެކަތިގަނޑެއް އިރާދަކުރެއްވިޔާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ކެބިނެޓަކީވެސް އަދި ސަރުކާރަކީވެސް އަދި ރައީސް އެޕޮއިންޓް ކުރައްވާ ތިއްބެވި ބޭފުޅުންނަކީވެސް ވަރަށް ބަދަހި ގުޅުމެއް އޮތް އަޅުގަނޑުމެން ހަމަ އެއް ފިކުރަކަށް ނިސްބަތްވާ އެއް ބައެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ކުރިއަށް މިދަނީ. އިނގޭތޯ؟ އެހެންވީމަ، އެއް އަމާޒަކަށް ކުރިއަށްދާއިރުގަ އަޅުގަނޑުމެން ހާސިލް ކުރަން މި ބޭނުންވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ތަރައްގީގެ އަމާޒު. އެނގިވަޑައިގަންނަވާނެ ރައީސް ޑޮކްޓަރ މުޢިއްޒުގެ މި ތަފާތެއް އެބަ އޮތް. އިނގޭތޯ؟ ވަރަށް ގިނަ ވައުދުތަކެއް އެމަނިކުފާނު ރައްޔިތުންނަށް ވެވަޑައިގެން ރައްޔިތުން ކަންބޮޑުވުން ހުރި އެތައް ކަންތައްތަކެއް އޭގެ ތެރޭގަ ވަރަށް ގިނަ ސޯޝަލް އިޝޫސްތަކެއް ވެސް ހަމަ ދުވަހުން ދުވަހަށް އެމަނިކުފާނު އަންނަނީ ކިތަންމެ އުނދަގޫ ކަމެއް ކަމުގަ ވިޔަސް އެކަމަކަށް އެޑްރެސް ކުރައްވާ އެކަމެއް ހައްލު ކުރައްވަމުން. އިނގޭތޯ؟ މި އޭގެ ތެރޭގަ ދެން ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި. މިސާލަކަށް ވަކި ކަމެއް ނަގާފަ މިހެން ދައްކަން ވެއްޖެ ވަރަށް ގިނަ ވަގުތުތަކެއް ވެސް ދާނެ. މި ކަންތައްތައް އެބަހުރި. މިސާލަކަށް ދެން އެންމެ ގިނައިން ދެކެވޭ ވާހަކަ ވޭޕް، ސިނގިރޭޓު ދެން މިހެން ގޮސް މިސާލަކަށް މި ބަލި މީހުން އުފެދުމުގެ ވެސް ހަމަ މެޑިކަލް އިވެކުއޭޝަން ވެސް ހެދޭނެ. މިހާރު ވަކި މަތިންދާ ބޯޓުތަކެއް ވެސް އެރޭ ކަމަށް ތައްޔާރުކުރި އެންމެ ޒަމާނީ ވަސީލަތްތަކާ އެއްކޮށް، ވައިޑް ބޮޑީ އެއާކްރާފްޓުން މިހާރު އިރާދަކުރެއްވިޔާ ދިވެހިރާއްޖެއަށް ފަތުރުވެރިން އެބަ އުފުލާ. ރާއްޖޭގެ ޓުއަރިޒަމް ރަނގަޅު، ރާއްޖެއަށް 2 މިލިއަން ފަތުރުވެރިން ވެސް އައިސް ރާއްޖޭގެ އިކޮނޮމީ އިރާދަކުރެއްވިޔާ ރިއަލް އިކޮނޮމީ ކުރިއަރާ އެބަ ދޭ. ރާއްޖޭގަ މި ހިނގާ މަޝްރޫއުތައް ކުރިއަށް އެބަ ދޭ. ހާއްސަ ގޮތެއްގަ ޕްރައިވެޓް ސެކްޓަ، ޕްރައިވެޓް އިކޮނޮމީ، އިރާދަކުރެއްވިޔާ ހަމަ އަޅުގަނޑުމެން ވަރަށް ގާތުން ބަލަމުން މިއަންނަ ވަރަށް ބާރަށް އިންޝާﷲ އެބަ ކުރިއަށް ދޭ. މީގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ސަރވިސް އިކޮނޮމީއެކޭ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިއިރުގަ ޓުއަރިޒަމް އެންމެ އިސް ދައުރެއް އަދާކުރަނީ. ޓުއަރިޒަމްގެ ވާހަކަ އަޅުގަނޑަށްވުރެ ބޮޑަށް ރަނގަޅުވާނެ ޓުއަރިޒަމް މިނިސްޓަރ ދެއްކެވިއްޔާ އެ ވާހަކަޔަށް ޒޫމް ކުރާ ކަމަށް ވަންޏާ. އެހެން ނަމަވެސް، އޯވަރޯލްކޮށް އިކޮނޮމިކް އެކްޓިވިޓީ، އިކޮނޮމީގެ ވާހަކަޔަށް ސުވާލު ކުރެއްވީމަ، ރާއްޖޭގެ މިސާލަކަށް މި އެންމެ މާލެއާ ގާތުން ފެށިގެން ދުރަށް ދަތުރު ކުރިޔަސް ބޮޑެތި ޕްރޮޖެކްޓްތައް އިރާދަ ކުރެއްވިޔާ ޕްރައިވެޓް ސެކްޓާގަ ހާއްސަކޮށް ކުރިޔަށް އެބަ ދޭ. ދެން ރާއްޖޭގަ މިހާތަނަށް ހަމަ ހާދާލުކަ ތަންތާގަ މި ރިސޯޓްތައް ނުހެދި ހުރި ރަށްރަށުގަ އަތޮޅުތަކުގަ އެކަންކަން ކުރުމަށްޓަކައި ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވަމުން ގެންދަވަނީ. ދެން އެފްޓީއޭގެ ވާހަކަ ސުވާލު ކުރެއްވި. އަޅުގަނޑު ވަރަށް އުފާކުރަން މިހާރު ޗައިނާއާ އެކުގަ ހަމަ ފްރީ ޓްރޭޑް އެރޭންޖްމަންޓެއް ހެދިފަ އޮތީ. ހާއްސަކޮށް މި ދުވަސްކޮޅު. އިނގޭތޯ؟ ހާއްސަކޮށް މި ދުވަސްކޮޅު އަޅުގަނޑު ހަމަ އަލްހަމްދުލިއްލާހް ވަރަށް އުފާކުރަން އެކަމަށް. ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް އިސްކަމެއް ދެއްވި ކަމެއް ޗައިނާ މޯލްޑިވްސް ފްރީ ޓްރޭޑް އެރޭންޖްމަންޓް މި އެކްޓިވޭޓް ކޮށް، އޭގެ ނަފާ ދިވެހި ވިޔަފާރިތަކަށް މި ނެގޭނެ ގޮތް އަވަސް ފުރުސަތެއްގަ ހަދާ ދިނުމަކީ. މިއަދު ދެންމެ ފަށަމުން ވެސް އަޅުގަނޑު މި ދެންނެވި މި އެފްޓީއޭގެ ސޮއިކުރި ހިސާބުން ފެށިގެން އަޅުގަނޑު މި ތިބީކީ ނޫން. އެއާ ގުޅިގެން ކުރަންޖެހޭ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރޭ. ރާއްޖެއަށް އެންމެ ގިނަ ފަތުރުވެރިން އަންނަ ގައުމުތަކުގެ ތެރޭގަ ހަމަ ގައިމުވެސް ޗައިނާ އެބަ ހިމެނޭ. އަދި ރާއްޖޭގެ ޑިވެލޮޕްމަންޓް ޕްރޮޖެކްޓްތަކުގެ ތެރޭގަ އެންމެ ބޮޑު ހިއްސާދާރުންގެ ތެރޭގަ އެކެއް ނުވަތަ ދޭއް ނުވަތަ އެންމެ ކުރީގަ އެއުޅެނީ ޗައިނާ. އިނގޭތޯ؟ ދެން ހަމަ އެއާ އެކުއެކީގަ ރާއްޖެ އަދި އެއްކިބާގަ ބާއްވާ ދުނިޔޭގެ އެންމެ ބޮޑު ކޮންސިއުމަރ މާކެޓަކީ މިވަގުތު ޗައިނާކަން. އެއީ ބަޔަކު މި އަޅުގަނޑަށް ހިއެއްނުވޭ ބަހުސްއެއް ކުރާނެ ކަމެއް ހެންނެއް. އެއީ، އެކަން އޮތް ގޮތް. އެހެންވީމަ، ކިތަންމެ ކުޑަ ގައުމަކަށް ވިޔަސް އަޅުގަނޑުމެން މިއަދު ބަލަންވީ، ޓުއަރިޒަމް އޭގެ ޒާތުގަ ވަރުގަދަ ކޮށް، ޓުއަރިޒަމްއަކީ އޭގެ މަގުބޫލުކަން ނުގެއްލޭ ގޮތަށް އުފެއްދާ އަދި އުފައްދަމުންދާ، ކްރިއޭޓިވް އިންޑަސްޓްރީއެއް ގޮތުގަ، ބޭއްވުމާ އަދި ޓުއަރިޒަމްގެ ތެރޭގަ އިތުރަށް، ޑައިވާސިފައި ކުރަން ހުރި ކަންތައްތައް ކުރުމާ އޭގެ ތެރޭގަ މިސާލަކަށް ހެލްތް، ސްޕޯޓްސް، އެޑިއުކޭޝަން މި ހުރިހާ ކަމެއް ހިމެނޭ ގޮތަށް މިހާރު ވެސް ސަރުކާރު ތެރޭގެ ސިޔާސަތުތަކެއް އެބަ ރައީސުލްޖުމްހޫރިއްޔާ ގެންގުޅުއްވާ އަދި އެމަނިކުފާނުގެ މެނިފެސްޓޯއިން ޖާގަ އެބަދޭ. އެހެންވީމަ ޓުއަރިޒަމް ވަރުގަދަ ކުރުމަކީ ކުރަން ޖެހޭނެ ކަމެއް. އެކަން އަބަދުވެސް އަޅުގަނޑުމެން މިދަނީ ކުރަމުން. އިނގޭތޯ؟ ދެން ހަމަ އެއާ އެކުއެކީގަ، އެއާޕޯޓް މީގެ މަޝްރޫއު އަޅުގަނޑުމެން އައިރު ހުއްޓިފައި އެއާޕޯޓް މަޝްރޫއު ވީހާ އަވަހަކަށް ނިންމާ އެކަން މި އޮޕަރޭޝަނަލައިޒް ކުރުމަކީ ސަރުކާރުން ރައީސް ވަރަށް ބޮޑަށް އިސްކަމެއް ދެއްވާ ކަމެއް. އަދި އެކަމަށް އެއްވެސް ބޮޓްލްނެކެއް އަޔަސް އެއްވެސް ކަހަލަ ހުރަހެއް އަޔަސް އެދަނީ އެކަންކަން ހައްލު ކުރައްވަމުން. އިނގޭތޯ؟ ދެން މިއާ އެކުއެކީގަ އެފްޓީއޭގެ މަސައްކަތް ކުރިއަށް ގެންދިއުމަށްޓަކާ މިހާ ކުރީކޮޅު އަޅުގަނޑުމެން ދެ ސަރުކާރު ގުޅިގެން މީގެ ހަމަ މިކަމުގެ ފަންނީ ބޭފުޅުން ދިވެހިރާއްޖެ ގެނެއްސަ، މި ރާއްޖޭގެ ވިޔަފާރިވެރިންނާ އެބޭފުޅުންނާ އެކުގަ އަދި ސަރުކާރުން ވެސް އިންޕުޓެއް ދީގެން މި ބަލަނީ ރާއްޖޭގަ ކުރެވޭނެ ކަންތައްތަކަކީ ކޮބައިތޯ އެކްސްޕޯޓް އިތުރު ކުރަން. މިދިޔަ 50އަކަށް އަހަރު ހަމަ މި އަދި އެފްޓީއޭއެއް ނެތެއްކަމަކު ރާއްޖެ އެކްސްޕޯޓް ކުރަން ހަމަ މުދާ އުފައްދަން ސަރުކާރުން މަސައްކަތްތަކެއް ވެސް ކުރަން ޖެހޭ އިނގޭތޯ. އެހެންނަމަވެސް މިއަދާ ހަމަޔަށް އައިރު އޮތް ހަގީގަތަކީ ރާއްޖޭން އެކްސްޕޯޓް ކުރަނީ މަސް. އެއީ ދެން މި ސަރުކާރުތަކުން އެކަން ބޭނުން ނުވާތީކީ ނޫން ކަންނޭނގެ ހަމައެކަނި އެއަށް ޑިޕެންޑް ވަނީ. އެހެންނަމަވެސް އާ ގޮތްތައް ހޯދަން މި އެކި ފަހަރު އެކި ވަރަށް މަސައްކަތް ކުރެވޭނެ. އެކަމަކު މި ސަރުކާރުން ރައީސް ޑޮކްޓަރ މުއިއްޒު ބޭނުންފުޅުވޭ ވަރަށް ޓާގެޓެޑް މަސައްކަތްތަކެއް ކުރަން. އެހެންވީމަ، އެފްޓީއޭއާ އެއްކޮށް މި ލިބިފައި އެޑްވާންޓޭޖުގަ އަޅުގަނޑުމެން މިކަން ކުރަމުން މިގެންދަނީ. މިސާލަކަށް، އެކި ކަހަލަ މި އެއްޗިހި ބައެއް އަދި ކިތަންމެ ކުޑަކޮށް ނަމަވެސް އުފައްދަން ފަށާފިކަން މިހާރު ވެސް ހަމަ ނިއުސް މަޖައްލާތަކުން ތިބޭފުޅުން ލިޔުއްވާ ރިޕޯޓްތަކުގައި ވެސް ހުންނާނެ އިނގޭތޯ. ދެން މީގެ މުސްތަގުބަލަކީ ކޮބައިތޯ؟ އެފްޓީއޭގެ މުސްތަގުބަލަކީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ފަށަމުން، އެ ސުވާލުގެ ޖަވާބު ފަށަމުން މިދެންނެވިހެން، ރާއްޖެއަށް މި ކުރެވިގެންދިޔަ ވަރަށް ރަނގަޅު ކަމެއް ކަމަށް އަޅުގަނޑު ހަމަ އަދިވެސް މިވަގުތުވެސް އަދި އަޅުގަނޑު އެކަންޏެއް ނޫން. މި ސަރުކާރުން އެކަން ސިފަކުރަނީ އަދި ވިޔަފާރިވެރިން ވަރަށް ބޮޑަށް ބަލައިގަނެ އެފްޓީއޭގެ ސަބަބުން ރާއްޖެއަށް ވިޔަފާރިވެރިންނަށް ލިބިގެންދާނެ ފައިދާތައް އިނގޭތޯ. ދެން އެއާއެކުގެ އިމްޕޯޓް ޑިއުޓީ ދަށްވި ކަމަށް ވިދާޅުވުމަކީ ރަނގަޅު ވާހަކައެއް ނޫން. އިމްޕޯޓް ޑިއުޓީ އެއީ އެ ޕީރިއަޑުގަ މި ޕަބްލިޝް ކުރާ ފިގާއަކުން އަދި ދަށްވުމެއް އައިސްފާނެ އިނގޭތޯ. އެހެންނަމަވެސް، އޯވަރޯލްކޮށް މި ތަންކޮޅެއް ބްރޯޑާ އައުޓްލުކެއް ގެނެއްސި ކަމަށް ވަންޏާ، އެ ވިދާޅުވާ ވާހަކަފުޅާ މި މިސާލަކަށް މި ސިނގިރޭޓުގެ ވާހަކަ ދެއްކި، ސިނގިރޭޓުގެ ޑިއުޓީ ބޮޑުވެގެން ދިޔާމަ ކުއްލިއަކަށް އެ ސިނގިރޭޓުގެ މި އިމްޕޯޓް ކުއެންޓިޓީ ދަށްވެގެން ހިނގާދާނެ އިނގޭތޯ. އެހެންނަމަވެސް، މިއަދު ރައީސް ބޭނުންފުޅެއް ނުވޭ ސިނގިރޭޓު ރާއްޖެއަށް އިމްޕޯޓް އިންތިހާއަށް އެތެރެކޮށްގެނެއް އޭގެން ފައިދާއެއް ނަގައިގެން ވިޔަފާރި މާނަޔަކީ އިޤްތިޞާދީ ނަފާވެރިކަމެއް ސިނގިރޭޓުން ހޯދާކަށެއް އިނގޭތޯ. އެއީ އެއަށްވުރެ މާ ހެޒަޑަސް، އެއަށްވުރެ މާ ގެއްލުންދޭ ކަމެއްކަމަށް ހަމަ މި އަޅުގަނޑު މިގެންދަނީ އެ ވާހަކަ ދައްކަމުން އިނގޭތޯ. އޭގެ ސެޓް އޮފްއަކީ ކޮބައިތޯ؟ އިރާދަކުރެއްވިޔާ ކުރިމަގުގަ އަޅުގަނޑުމެންގެ ޖީލަކީ، އަޅުގަނޑުމެންގެ ދަރީންނަކީ ސިއްހީ ގޮތުން ދުޅަހެޔޮ ރަނގަޅު ކުދިންނަށް ވީމަ އިރާދަކުރެއްވިޔާ އޭގެ ސޯޝަލް މި ގެއިން މާ ބޮޑުވޭ އެބަ އޭގެ މި ގެއްލިގެންދާ އިކޮނޮމިކް ކުޑަކުޑަ ދެތިން މި ޑިއުޓީ ފައިސާއަކަށްވުރެ އިނގޭތޯ؟ މާނަޔަކީ ކުޑަ މިދެންނެވި ޑިއުޓީ ފައިސާއަށްވުރެ. އެހެންވީމަ، މީއްޗަކީ ޑިބޭޓް ކުރެވޭނެ ކަންތައް. އެހެންނަމަވެސް، މިއަދުގެ ސަރުކާރުން ރައީސުލްޖުމްހޫރިއްޔާ އިސްކަން މި ދެއްވާ އެންމެ މުހިއްމު ކަންތައްތަކުގެ ތެރޭގަ ރާއްޖެއަކީ ދުޅަހެޔޮ ބިނާކުރަނިވި ސިއްހީ ގޮތުން ދުޅަހެޔޮ ރަނގަޅު ތަރުބިޔަތު ކުރެވިފައިވާ ޖީލެއް ބިނާކުރުން ކަމަށް. އެއީ ވަލިއްޔުލް އަމްރުގެ ހައިސިއްޔަތުން ރައީސުލްޖުމްހޫރިއްޔާ ހަގީގަތުގަ ނެންގެވި ވަރަށް ބޮޑު، ވަރަށް ރަނގަޅު ޑިސިޝަންތަކެއް އިނގޭތޯ. އެއީ ގައުމެއްގެ ވީކުވަމުންދާ ކަންތައްތަކާ، ބަލިކަށިވަމުންދާ ކަންތަކާ، ރަނގަޅު ކަންތައްތަކާ މީ ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް މި މުހިއްމުވާނެ ކަންތައްތައް. ހާއްސަކޮށް ޑޮކްޓަރ މުއިއްޒު ވަރަށް ބޮޑަށް، ވަރަށް ގާތުން ބައްލަވާ ކަންތައްތައް އިނގޭތޯ. ދެން މި އެއާ އެކުއެކީގަ ދުނިޔޭގަ މިހާރު މި ޓެރިފްގެ ކަންތައްތައް، މި ޔޫއެސްގެ ސަރުކާރުން މި ދާދި ފަހުން މި ގެނަ ޓެރިފްގެ އެކި އެކި ކަންތައްތަކުގެ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް މި ކުރިއަރާ ދެވޭނެ ގޮތްތައް އެބަހުރި. އަދި އަޅުގަނޑުމެންނަށް މި އެފްޓީއޭގެ ސަބަބުން އިތުރަށް ނެގޭނެ އެޑްވާންޓޭޖްތައް ވެސް ހުރެދާނެ. އެހެން އެ މަސައްކަތްތައް އަޅުގަނޑުމެން މިދަނީ ކުރަމުން. އެހެން ޖުމްލަކޮށް ތި ވިދާޅުވި ސުވާލުގަ އެފްޓީއޭ އޭގެ ޒާތުގަ ނެގެޓިވް ރޯލެއް ކުޅޭނެ ކަމަށް ތި ވިދާޅުވުމަކީ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ކަމެއް ނޫން. އިނގޭތޯ؟ ދެން އޭގެ އިތުރު މި ސުވާލެއް އިނދެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑަށް ހަމަ ވަކިން ވެސް ވާހަކަ ދައްކާލަން. ދެން ބަންކަރިންގެ ވާހަކަ. އިނގޭތޯ؟ ބަންކަރިންގެ ކަންތަކުގަ މި އަޅުގަނޑު ފަށަމުން ވެސް ދެންނެ ބަންކަރިން މި ފެށިގެން މިއައީ ސެޕްޓެމްބަރު މަހު. މި 2024 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު މަހު. އޭގެ އެ ހިސާބުން ފެށިގެން މިއަދާ ހަމަޔަށް ގާތްގަނޑަކަށް ފަހެއް ނުވަތަ ހައެއްކަ މަސް މި ހިނގާދިޔައީ. ހިނގާދިޔައިރުގަ އެސްޓީއޯއިން އެ މަސައްކަތް އެބަ ކުރަމުން ގެންދޭ. އެކަން އެއްވެސް އިރެއްގަ ހުއްޓާލާފައެއް ނެތް. އިނގޭތޯ؟ ބަންކަރިންގެ މަސައްކަތް ހުއްޓާލާފައެއް ނެތް. ތެދުފުޅެއް ބަންކަރިންގެ ހިދުމަތް އަޅުގަނޑުމެން ފެށީ އުތުރުގަ. އިނގޭތޯ؟ އުތުރުގަ ޕޯޓް ތަރައްގީ ކުރުމުގެ މަސައްކަތް މިދަނީ ހަމަ އެ މަސައްކަތް ކުރަން އަޅުގަނޑުމެންނަށް ޝައުގުވެރިކަން ފާޅުކޮށް އެ ކުންފުންޏާއެއްކޮށް އެކަން މަޝްރޫއު ފެށުމަށްޓަކާ، ފިޒިކަލީ ފެށުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް ކުރަމުން ތައްޔާރުވަމުން މިނިސްޓްރީ ތެރޭގެ މަސައްކަތް އެބަ ކުރިއަށްދޭ. 400 މިލިއަން ޑޮލަރެއް ތި ވިދާޅުވާ ވާހަކަ އަޅުގަނޑު ޖަވާބު ދޭން. އަޅުގަނޑު އުއްމީދު ކުރަން އޭގެ ކޮންމެސް ވަރެއްގެ ދިރާސާއެއް ކުރައްވައިގެން ކަން ތި ސުވާލު ތި ކުރެއްވީ އިނގޭތޯ. އަޅުގަނޑު ދެންނެވީ ދުނިޔޭގަ ފުރަތަމަ ދުވަސް އަދި އޭގެ ފަހުން ތި ސުވާލު ކުރެއްވީމެސް އަދި މިއަދުވެސް އަޅުގަނޑު މި ދަންނަވަނީ ދުނިޔޭގަ ވަރަށް ބޮޑު ވިޔަފާރިއެކޭ، އިންޓަނޭޝަނަލް ބަންކަރިންގެ ވިޔަފާރިއެކޭ، އެތައް ބިލިއަން ޑޮލަރެއްގެ ވިޔަފާރިއެއްކަން އިނގޭތޯ. އޭގެ ތެރެއިން މި އުތުރާ އަޅުގަނޑުމެންގެ މި ރާއްޖޭގެ ދެކުނުގެ މި ދެ ކަނޑުއޮޅީގެ ހިނގާ ވިޔަފާރިއަށް ބަލާއިރުގަ އޭގެ ތެރެއިން 1%އަކީ ވެސް 400އެއްހާ މިލިއަން ޑޮލަރެއް އިނގޭތޯ. އެ ޓާގެޓަށޭ އަޅުގަނޑުމެން މަސައްކަތް މިކުރަނީ. އަޅުގަނޑު އެއްވެސް ހާލެއްގަ ކުރިން ވެސް އަދި މިއަދު ވެސް ނުދަންނަވަން. ހަމަ ބަންކަރިން ފަށާދޫ 400 މިލިއަން ޑޮލަރު ރާއްޖޭގެ މި ޖީޑީޕީ ތެރެއަށް ވަދެގެން ދާނެ ކަމަކަށް. އެއީ މި ވާހަކަ ޓުވިސްޓު ކުރި ފަރާތްތަކުން ދެއްކި ވާހަކަ. އިނގޭތޯ؟ ދެން މި މަސައްކަތް ހުއްޓާލާފިއެކޭ ސަރުކާރުގެ އެއްވެސް ފަރާތަކުން ވިދާޅެއް ނުވާނެ. އިނގޭތޯ؟ މި މަސައްކަތް އެބަދޭ ކުރިއަށް. މިހާރު ވެސް އަޅުގަނޑުމެން މި ގެންދަނީ މިކަމާ ގުޅިގެން މިހާރު ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ އުތުރުގެ އޮތީ އޮފް ޕޯޓް އޭރިއާއެއް މިހާރު ވެސް ގާއިމް ކުރެވިފަ، އޮފް ޕޯޓް ޒޯނެއް ގާއިމް ކުރެވިފަ އޮތީ، ބަނދަރެއް ނެތި ކަނޑުގަ، މި ވަކި ސަރަހައްދެއް އެއީ އެމްއެންޑީއެފް އަދި ކަސްޓަމްސް އިމިގްރޭޝަން ވެސް އަދި މީގެ އެހެން ސްޓޭކް ހޯލްޑަރުން ވެސް، އަޅުގަނޑުމެން މަޝްވަރާކޮށް، މި ހުރިހާ ފަރާތްތަކަކާ އެއްކޮށް އެއްބަސްވެފަ އޮތް ސަރަހައްދެއްގަ އެއޮތީ އެތަނަށް ގެންނަ މި ބަލްކް ކާގޯއަކީ އެތަނުގަ ސްޓޯ ކުރެވޭ، މި ފްރީ ޒޯނެއްކަމަށް އެއޮތީ ގާއިމް ކުރެވިފަ. އެ ސަރަހައްދުގަ އެއީ ޕޯޓެއް ނެތި އިނގޭތޯ. ޕޯޓެއް ނެތި އަޅުގަނޑުމެން ފެށި ސަބަބަކީ ވެސް އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ އެންމެ ދުވަހެއްވެސް އެއްވެސް އުޒުރެއް ހުއްޖަތެއް އޮވެގެން އެކަން ނުކޮށް ތިބޭކަށް. އަޅުގަނޑުމެންނަށް ސަރުކާރު ހަވާލުވި ދުވަހު ޑޭ ވަންނުން ފެށިގެން އަޅުގަނޑުމެން ބެލީ ކުރިން ނުފެށިފަ ހުރި ކަންތައްތައް، ކަންބޮޑުވުން ރައްޔިތުންގެ ހުރި ކަންތައްތައް، މިވެނި ކަމެއް ނުކޮށްގެން ރާއްޖޭން އާމްދަނީއެއް ލިބިދާނެ ކަމަށް އެކި އެކި ޕޭޕާތަކުގަ ޝާއިޢުކޮށްފަ ހުރި ކަންތައްތައް ވެސް އަޅުގަނޑުމެން ފަށަން ބޭނުންވި. އިނގޭތޯ؟ އެހެން އިރާދަކުރެއްވިޔާ އެކަން ފެށީމަ މިއަދު ނަފާވެރިކަން އެބަ ލިބޭ. ދެން މި ދައްކަނީ އަޅުގަނޑުމެން އެ މަސައްކަތް ހަވާލުކޮށްގެން ކުރިއަށް މި ގެންދަނީ އޭރުވެސް މިއަދުވެސް އެސްޓީއޯއާ އެއްކޮށް. އިނގޭތޯ؟ އެހެންވެ އެސްޓީއޯގެ ބުކްސްއަށް އަންނާނެ އެސްޓީއޯއަކީ ޕަބްލިކް، ހިއްސާދާރުންގެ ކުންފުންޏެއް، ސަރުކާރުގެ ވަރަށް ބޮޑު ޕަސެންޓޭޖެއް ހިއްސާ އޮތް ކުންފުންޏެއް. އެހެންވީމަ އެބޭފުޅުންގެ ބުކްސްގަ ހުންނާނެ ބަންކަރިންނަށް ކިހާވަރެއްގެ އާމްދަނީއެއްތޯ ލިބުނީ. އެކަމު އަޅުގަނޑު މި ބަންކަރިން އިކޮނޮމިކް އެކްޓިވިޓީއެއް ގޮތަށް ރާއްޖޭގަ ހަމަ ފެށިކަމަށްޓަކާ އެބޭފުޅުންގެ ބުކްސްގަ އެބޭފުޅުން ފޮތުގަ ޖަހާ ކޮންމެ އަކުރެއް ކޮންމެ ދުވަހަކު މީޑިއާއަށް ނުދެވިދާނެ. އިނގޭތޯ؟ އެހެން އަޅުގަނޑު ދެންނެވީމަ ދެން ލިޔުއްވަނީ މިނިސްޓަރ ސައީދު ވާހަކަ ދެއްކިއިރުގަ ބުނެފިއޭ ތިމަންނައަކަށް ނޭނގޭ އެ ފިގާ. އެއީކީ ނޫން އިނގޭތޯ އެއްގޮތަކަށްވެސް. އޭގެ މި އެ އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަ. އެސްޓީއޯ މިހާރު ކުރިއަށް އެބަ ގެންދޭ އުއްމީދީ ރަނގަޅު ނަތީޖާއެއް ލިބެމުން އެބަދޭ. އަދި އަޅުގަނޑުމެން ހަމަ ޓާގެޓް ކުރި ގޮތަށް މަސައްކަތްތައް ކުރިއަރާ އެބަދޭ. އެކަމަ އަޅުގަނޑުމެން އަތުގަ ނެތް އުތުރުގަ އަދިވެސް ޕޯޓެއް. އެ ޕޯޓް އެޅުމުގެ މަސައްކަތް އެބަ ގެންދާ. ދެން އަޅުގަނޑުމެން ހަމައެކަނި މަޑުކުރީކީ ނޫން. ރާއްޖޭގަ ބަންކަރިންގެ ހިދްމަތްދޭ ހުރިހާ ފަރާތްތަކާ އަޅުގަނޑުމެން އެބަ ބައްދަލު ކުރަން. މިއަދު މެންދުރު ފަހު ވެސް އަޅުގަނޑު ހަމަ އޭގެ މަސައްކަތްތަކެއް އެބަ ކުރަން. އިނގޭތޯ؟ މާނަޔަކީ ބަންކަރިންނާ ބެހޭ، އިންޓަރނޭޝަނަލް ބަންކަރިންނާ ބެހޭ ގާނޫނެއް އެބަ އެކުލަވާލަން. އިނގޭތޯ؟ އިންޓަރނޭޝަނަލް ބަންކަރިންގަ މި ބޭނުންކުރާ ވަސީލަތްތަކާ ސާމާނު އަދި އިންފްރާސްޓްރަކްޗަރ ރާއްޖޭ ގާއިމް ކުރުން ދުލުން ބުނެލަން ފަސޭހަވިޔަސް މިކަންކަން ކުރުމަށް މަސައްކަތްތަކެއް ކުރަން އެބަ ޖެހޭ، ކުރޭ އެބަ. މިހާރުވެސް އެބަ ކުރަން. އަދި އެއަށް ރާއްޖޭގެ ބޭންކުތަކުން ފައިސާ ނުލިބެންޏާ ބޭރުން ޕްރައިވެޓް ޑިވެލޮޕްމަންޓަށް، މާނަޔަކީ މިކަހަލަ މި އިންކަމްއާ ގުޅޭ އިންފްރާސްޓްރަކްޗަރ ފައިސާ ހޯދުމުގެ މަސައްކަތްތަކެއް ކުރިއަށް އެބަދޭ. އަދި އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ޓާގެޓްކޮށްފަ އޮންނާނެ މިއަހަރު ތެރޭގަ، ހުވަރަފުށި ސަރަހައްދުގަ މަސައްކަތް ފަށަން. އެ ޓާގެޓާ އެއްކޮށް އެއްގޮތަށް އެބަ މަސައްކަތްދޭ. އިނގޭތޯ؟ ދެން މި ރާއްޖޭގެ މި ހިދްމަތްދޭ ޕްރައިވެޓް ފަރާތްތަކާ ވެސް އަޅުގަނޑުމެން ވާހަކަ ދައްކަން. އެހެން އެސްޓީއޯ އެކަންޏެއް ނޫން. ރާއްޖޭގެ ބަންކަރިންގެ ހިދްމަތްދޭ ބޮޑެތި ވިޔަފާރިތަކާ ވެސް ހަމަ ދިވެހި ވިޔަފާރިތަކާ ވާހަކަ ދައްކައިގެން އެކަންކަން އަޅުގަނޑުމެން ކުރަން އެބަ. އެހެން އެއްވެސް ހާލެއްގަ އެއީ ހުއްޓާލެވިފަ އެއްކަމެއް ވެސް ނޫން. އެކަން ކުރިއަށް އެބަދޭ. އެކަމުން ލިބޭ ނަފާވެރިކަން ވެސް ރަނގަޅު އިރާދަކުރެއްވިޔާ އަދި އެ ޓާގެޓަށް މަސައްކަތް ތެދުފުޅެއް، ތެދުފުޅެއް އެތާކު އަދި ބަނދަރެއް ނެތް. އެކަމު އަޅުގަނޑެއް ނުދަންނަވަން ޑޭ ވަންނުން ފެށިގެން އެތާ ހުވަރަފުށި ފަޅުގަ އިންޓަރނޭޝަނަލް ބަންކަރިން ހިދްމަތްދޭ ހަމަ ބައިނަލްއަގްވާމީ އާގުބޯޓު ފަހަރަށް ކާގޯ ފޯރުކޮށްދޭނެ ހަމަ މި ބަންކަރިން ފަށާ ދުވަހު އެތާގަ ބަނދަރެއް އޮންނާނެއެކޭ އިނގޭތޯ. އެހެން ނަމަވެސް މަސައްކަތް އެބަދޭ ކުރިއަށް. ދެން ޑިވެލޮޕްމަންޓް ބޭންކުގެ ވާހަކަ ދެން ވިދާޅުވި އިނގޭތޯ. ޑިވެލޮޕްމަންޓް ބޭންކަކީ، ރާއްޖޭގެ އުމްރާނީ ތަރައްގީއަށްޓަކާ ރާއްޖޭގެ ޕްރައިވެޓް ސެކްޓަ ހާއްސަ ގޮތެއްގަ ސްޓޯލް ވެފަ މިހިރަ ވަރަށް ގިނަ އައިލެންޑްސް ހުރި ރިސޯޓްތަކަށް ކޮންވާޓް ނުވެ. އަބަދުވެސް ދައްކާ ވާހަކައެއް ރާއްޖޭގެ ޑިވެލޮޕްމަންޓް ފައިނޭންސެއް ނުހުރެޔޭ. ރައީސް ޑޮކްޓަރ މުއިއްޒު ކަންބޮޑުވެ ވަޑައިގެންނެވީ އެމަނިކުފާނުގެ ކެމްޕޭނު ދުވަސްވަރު ވެސް އަދި އެމަނިކުފާނުގެ އަމަލީ މަސައްކަތުގެ ތަޖުރިބާގަ ވެސް މި ކިހިނެއްތޯ މި އީކުއޭޝަން ސޯލްވް ކުރަން، ހައްލު ކުރަން، ޑިވެލޮޕްމަންޓް ފައިނޭންސެއް ނުލިބޭ ކަމަށް ހުރިހާ ޕޮލިޓީޝަނުން ވިދާޅުވޭ، ގަވަމަންޓް ލީޑް ކުރާ ހުރިހާ ބޭފުޅުން ވެސް ދައްކާ ވާހަކައެއް ނަމަވެސް، އަމަލީ މަސައްކަތެއް ފަށަން އެއްވެސް ބޭފުޅަކު ކުރިއަކަށް ފިޔަވަޅެއް ނާޅުއްވާ. ކޮން ކަމެއްތޯ ތިމަންނަ ކުރަންވީ؟ އެހެންވެ މި ރައީސް، ރައީސް ޑޮކްޓަރ މުއިއްޒު އެ ފިޔަވަޅު އަޅުއްވާ، ރައްޔިތުންނަށް އެ ވައުދު ވެވަޑައިގެން ވިޔަފާރިތަކަށް އެ ޔަގީންކަން ދެއްވި. މިއޮތް ދަތި ދުވަސްވަރުވެސް އެމަނިކުފާނު މާނަޔަކީ ހަމައެކަނި ރާއްޖެ ނޫން. ދުނިޔޭގެ އެކި ކަހަލަ ބާރުތައް ބަދަލުވުމާ، އެކި ކަހަލަ ޖިއޯ ޕޮލިޓިކްސްއާ، އެކި ކަހަލަ ފައިނޭންޝަލް މި މާކެޓްތަކުގަ ލޮޅުންތައް އަރަމުން ދާ ދުވަސްވަރެއްގަވެސް އެމަނިކުފާނު މި ހުރިހާ ކަންތައްތަކެއްގެ ތެރެއިން ވަރަށް ހިކްމަތާ، ވަރަށް ކެތްތެރިކަމާއެކު މަސައްކަތް ކުރައްވާ ކަމުގެ ނަތީޖާ ނޫންތޯ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ޑިވެލޮޕްމަންޓް ބޭންކް ހެދުނު ކަމަކީ. ފުރަތަމަ ކަމަކަށް. ދެން މިސާލަކަށް މި އަޅުގަނޑަށް ހީވަނީ ސުވާލު ކުރެއްވި ޓޯނުން އަޅުގަނޑަށް ލަފާ ކުރެވުނީ އެ ބޭންކް ހުޅުވާ ދުވަހުން ފެށިގެން އެ ބޭންކުން ވަރަށް ބޮޑެތި ލޯނުތައް ވެސް ދޭނެ. އަދި ޑިޕޮސިޓް ވެސް ކުރެވޭނެ، ޗެކު ނަގާ ޗެކު ވެސް ލެވޭނެ. ރާއްޖޭގެ އެބަހުރި ބޭންކުތައް އިނގޭތޯ؟ މިހާރު ވެސް ހައެއް ނުވަތަ ހަތް ބޭންކު ރާއްޖޭގަ އެބަ އޮޕަރޭޓް ކުރޭ. ޑިވެލޮޕްމަންޓް ބޭންކަކީ ޑިޕޮސިޓްކޮށް، ޑިޕޮސިޓް ފައިސާ ކޮންމެ ދުވަހު ޑޭ އިން ޑޭ އައުޓް ކޮންމެ ކަސްޓަމަރަކު ނަގާ އެހެން ހަދާ ކަމަކަށް ނުވެދާނެ. އިނގޭތޯ؟ އެހެންނަމަވެސް، ރާއްޖޭގެ ހުރި އުމްރާނީ ބޮޑެތި މަޝްރޫއުތަކަށް ރާއްޖޭގެ ސޮވަރިން ބޭންކަކުން ބައިނަލްއަގްވާމީ ފައިނޭންޝަލް މާކެޓަށް ނުކުމެ، އެ ސޮވަރިން ސްޓްރެންތުގަ ފައިސާ ބޮރޯ ކުރެވޭނެ ސަރުކާރުގެ ސްޓޭޓް، މި ސްޓޭޓުން އުފެއްދި އަދި ސްޓޭޓުން އެމްޕަވަރކޮށް، ފައިނޭންޝަލް މާކެޓުގެ އެންޑޯސްމަންޓާ ކޮންފިޑެންސް ލިބޭ ގޮތަށް އުފައްދާފަ ހުރި ބޭންކެއް. ދިވެހިރާއްޖޭގަ ނުހެދި ހުރި ރިސޯޓްތައް ހަދަން، ދިވެހިރާއްޖޭގަ މި ކުރިއަށް ނުގެންދެވޭ ޕްރޮޖެކްޓްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ އެއްވެސް ސަޕޯޓެއް ދެވިދާނެ ކަމަށް ވަންޏާ، އެ ސަޕޯޓެއް ދޭން އެ އީކުއޭޝަންއަށް އުފެއްދި ބޭންކެއް އެއީ. އެ ބޭންކުގެ ލައިސަންސް އެހެރީ ލިބިފަ، އެ ބޭންކް އެޑްމިނިސްޓްރޭޓިވްލީ ސެޓަޕް ހެދިފަ އެހެރީ. އެ ބޭންކުގެ މަސައްކަތް މިހާރު އަލްކޮއި މިނިސްޓްރީ އޮފް ފިނޭންސުން އެ ގެންދަނީ ވަރަށް ބާރަށް ކުރިއަށް. އިނގޭތޯ؟ އެހެންވީމަ ދެން ސީއީއޯ އިސްތިއުފާ ދެއްވާ ވިދާޅުވި. ސީއީއޯ ދެން އަންނަ ސީއީއޯ އެއްވެސް ފަހަރެއްގަ އިސްތިއުފާ ދެއްވަފާނެ، އަނެއް ދުވަސް ދެއްވަފާނެ. ކޮންމެ އެ މީހެއްގެ ކޮންޓްރެކްޓް ޕީރިއަޑެއް ކިޔާކަށް ނޭނގޭނެ. އެހެންނަމަވެސް ނުވާނެ ކަމަކީ ދިވެހި ސަރުކާރު އެކަން ނުކޮށެއް ނުތިބޭނެ. ޑިވެލޮޕްމަންޓް ބޭންކް އެހެރީ ހެދިފަ، މި ސަރުކާރުން އިރާދަކުރެއްވި އެ ބޭންކް އެއްޗަކަށް ހަދާނެ. އިނގޭތޯ؟ އެހެން މީގެ 30އަކަށް 40އަކަށް އަހަރު ކުރިން އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން ވެސް ބޭންކް ހަދަންވީ ޑިވެލޮޕްމަންޓް ފައިސާއެއް ނުލިބޭ، މިކަމެއް ނުވޭ، އެކަމެއް ނުވޭ، މިހެން ކިޔަމުން އައި ސަރުކާރުތަކެއް. އަޅުގަނޑު ނުދަންނަވަން، އެއްވެސް ސަރުކާރަކަށް ބަދުބަހެއް ނުދަންނަވަން. އެހެންނަމަވެސް އެ ވާހަކަތައް ދެއްކި. އެ ވާހަކަތައް މި ހަމަ އެކި މި ނޫސްތަކުގަވެސް ލިޔުއްވި. އަޅުގަނޑު ހަމަ މި ކުރުކޮށްލާ ދަންނަވަންޏާ، ރައީސް ޑޮކްޓަރ މުއިއްޒު މިއަށް އަމަލީ ސިފައެއް ގެނައުމަށްޓަކާ އެ މަސައްކަތަށް ސީދާ ޑިސައިސިވް އެކްޝަނެއް ނަގާފައި. އެހެންވެ އެކަން ދޭ ކުރިއަށް. އިނގޭތޯ؟ އެހެން އަޅުގަނޑު އުއްމީދު ކުރަން، ވަރަށް ގިނަ ސުވާލުތަކެއްގެ ޖަވާބު ދެވިއްޖެ ކަމަށް. މަޑުކޮށްލަދެއްވާ. އެހެން ބޭފުޅުން އެބަ ތިއްބެ. އިނގޭތޯ؟ އަޅުގަނޑު ފުރުސަތު ދޭނެ އިރާދަ ކުރެއްވިއްޔާ، މި ވަގުތު އޮތް ވަރަކަށް ބަލާފަ. އިނގޭތޯ؟ ކުރި. ޝުކުރިއްޔާ. މި ޝުރުފާ އިނގޭތޯ އާސާ ޓީވީ. މިނިސްޓަރ ވަރަށް ތަފްސީލްކޮށް ބަންކަރިންގެ ހިދްމަތާ ގުޅޭގޮތުން ވާހަކަ ދައްކަވައިފި. އެކަމަކު ވަނީ މީގެ ކުރީގަ ހަމަ ޕްރެސްއެއްގަ އަންމެންނަށް މި މިނިސްޓަރ ވެސް ހާމަ ކުރެއްވި މި ބަންކަރިންގެ އެކަ ހިދްމަތްތައް ދެވިފަ ހުރި ސީދާ އަދަދާ އެކަހަލަ ބައެއް މައުލޫމާތުތައް އެބަހުރި އެސްޓީއޯގެ ފަރާތުން ވެސް ހާމަކޮށްފަ. މިހާރު ދެން އެކަހަލަ މައުލޫމާތެއް އަދި ނާންނަތާ ގިނަ ދުވަސް ވީމަޔާ ވެސް އެއްކޮށް އަހާލާ ހިތް އޮތީ، ބަންކަރިންގެ ހިދުމަތް ފެށިގެން މިއަދާ ހަމައަށް އައިއިރުގަ މިހާތަނަށް، ކިހާ ހިދުމަތެއް ދެވިއްޖެތޯ، ދެން އިކޮނޮމިކަލީ ނުވަތަ ފައިނޭންޝަލީ އިންކަމް ކިހާވަރަކަށް އައިސްފަތޯ އޮތީ. ދެން، މި ދެވަނަ ސުވާލަކަށް މި ޑިވެލޮޕްމަންޓް ބޭންކްގެ ވާހަކަ އަޅުގަނޑުވެސް ހައިލައިޓް ކޮށްލަން ބޭނުންވޭ. އެއީ، މި އަޅުގަނޑުމެންނަށް ހަމަ ގަބޫލު ކުރެވޭ ބޭންކެއް ހުޅުވައިގެން، ކުއްލިއަކަށް ފަށައިގަތުމަކީ އެއީ ކަންމަތީ ފިހާރައެއް ހުޅުވުން ކަހަލަ ކަމެއް ނޫންކަން. It will take time obviously. ދެއްތޯ؟ އެހެންނަމަވެސް ހަމަ މި ސީއީއޯގެ މަގާމު މިވަގުތު ހުސްކޮށް އިނުމަކީ ވެސް މި ކޮންމެސް ވަރަކަށް ހުރަސްތަކެއް ނުވަތަ ދަތިކަމެއް އޭގެ ޒާތުގަ އޮންނާނެ ކަމަށް ގަބޫލު ކުރެވޭތީއާ ވެސް އެއްކޮށް މި އެހާ އަވަހަށް ސީއީއޯ އިސްތިއުފާ ދެއްވަން މެދުވެރިވި ސަބަބެއް އެނގިވަޑައިގަންނަވާތޯ؟ ދެން އަދި އެ މަގާމު، މި ހުސްކޮށް އިނީމަ މިވަގުތު ހުރި ދަތިތަކަކީ ކޮބައިކަން؟ ދެން އަދި ހަމަ މިނިސްޓަރ ތި ފާހަގަކުރެއްވި ވަގުތުކޮޅެއް ނަގާނެކަން، މި ކަންތައްތައް ކުރިއަށް ގެންދިއުމަށާ ހުރިހާ ކަމަކަށް. ދެއްތޯ އެގޮތަށް ދެން، އަންދާޒާއެއް ކޮންމެސް ވަރަކަށް ދެވިދާނެތޯ؟ މިސާލަކަށް، ޑިވެލޮޕްމަންޓް ބޭންކްގެ މި ޕިކްޗަރ ޕަބްލިކަށް އައިސްފަ އިންނަ ގޮތުން އެތައް ބައެއްގެ އުއްމީދުތަކެއް ވެސް އެއާ ވަރަށް ބޮޑަށް ގުޅިފަ ހުރި ކަމަކަށް ވީމަޔާއެކު އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. މި ކޮންމެސް ވަރަކަށް ބޭނުންވާނެކަން މީގެ ނަފާ ނުވަތަ ފައިދާ ހަމަ މިނިސްޓަރ ތި ފާހަގަކުރެއްވި ގޮތަށް ތިމަންނަމެންނަށް ލިބޭނީ ކިހާ ތާކުކަން އެ އަންދާޒާއިން އޮތުމަކީ ވެސް ދެއްތޯ. ދެން އަންދާޒާއެކޭ ބުނީމަ އަޅުގަނޑަށް ހިތުން އެންމެނަށް ވެސް އެނގޭނެ މިނިސްޓަރ މިއަދު ޑޭޓެއް ދެއްވިޔަސް އެ ސީދާ އެކަން ވާނެ ޑޭޓް ނޫންކަން އަންދާޒާއެކޭ އަންދާޒާކަން ދެއްތޯ. އެހެންމަ މި އެ އަންދާޒާއިން އެޓްލީސްޓް ދެއްވަފާނަންތޯ. ދެން ދެވަނަ ކަމަކަށް، ތިންވަނަ ކަމަކަށް އިނގޭތޯ މި، ރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތު ވަރަށް ދަށްވެފަ އޮތް ވާހަކައަކީ މިދިޔަ އަހަރު އަޅުގަނޑުމެންނަށް އަޑުއިވުނު ވާހަކައެއް. ދެން މި އެކަމުން އަރައިގަތުމަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިގެން އައިސް، މި އަހަރުގެ ފުރަތަމަ ކުއާޓަރ ނިމިގެން ނެރެފަ ހުރި ފައިނޭންޝަލް ރިޕޯޓްތަކާ އެއްޗެހިން ވެސް އިމްޕްރޫވްމަންޓްސްތައް ކޮންމެސް ވަރަކަށް ފެނިފަ ހުރީ ދެއްތޯ. ދެން، މި ވަކިން ހާއްސަކޮށް ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުން އެ އިމްޕްރޫވްމަންޓް ފެނިފަ އެބަހުރި ޑިވިޑެންޓަށް އެކަނި ބަލާލި ކަމުގަ ވީނަމަވެސް. ޖުމްލަ ގޮތެއްގަ އިކޮނޮމިކަލީ ބަލާ ކަމުގަ ވާނަމަ ރާއްޖޭގެ އިޤްތިޞާދު ކިހާ ވަރަކަށް މިހާރު މި ފަސްޓް ކުއާޓަރ ތެރޭގަ އެކަނިވެސް އިމްޕްރޫވް އިމްޕްރޫވް ވެފަ ވޭތޯ އަދި މި އަހަރަށް އަންދާޒާ ކުރި ވަރަށް ވުރެން އެ އިމްޕްރޫވްމަންޓް ރަނގަޅުވާނެ ކަމަށް ލަފާ ކުރެވޭތޯ؟ ޝުކުރިއްޔާ. އާދެ، މި ވަރަށް ރަނގަޅު އިނގޭތޯ. ހަމަ މި ތިން ސުވާލެއްގެ އެއް ސުވާލެއްގައި ހަމަ ބަންކަރިން ރިލޭޓެޑް، އަނެއް ސުވާލަކީ ޑީބީއެމް، ޑިވެލޮޕްމަންޓް ބޭންކް، ދެން އަނެއް ސުވާލަކީ އިޤްތިޞާދުގެ މި ވާހަކަ ދެއްތޯ އޯވަރޯލްކޮށް މި އަޅުގަނޑުމެންނަށް މި ވަގުތު ތަސައްވަރު ކުރެވޭ ގޮތަކީ ކޮބައިތޯ؟ އެހެން މި ފުރަތަމަ ކަމަކަށް ބަންކަރިންގެ އާމްދަނީގެ ވާހަކަ ވިދާޅުވި. އަޅުގަނޑު އެއްވެސް ސިފައެއްގެ ގަސްތެއް ނުކުރަން އާމްދަނީ ލިބުނީ މިވެނި ވަރަކަށޭ ބުނާކަން. އެސްޓީއޯއިން އެ މައުލޫމާތު ލިބިވަޑައިގަންނަވާނެ. އިނގޭތޯ މިހާރު މި އެބޭފުޅުންގެ ބުކްސްގަ މި ބަންކަރިންގެ އާމްދަނީއަކީ ކޮބައިތޯ ތިބޭފުޅުން އައްސަވާ ސީއީއޯ ހަމަ ޕްރެސްއެއް ދެއްވާ ވަގުތެއްގަ ނުވަތަ ވަކިން ބައްދަލުކޮށްލައްވާ ނަމަވެސް، އަޅުގަނޑު އިކޮނޮމިކް މިނިސްޓްރީއަކުން އެ މައުލޫމާތު ދޭކަށް ގަސްތެއް ނުކުރަން. ވަކިވަކި ކުންފުނިތަކުގެ ބެލެންސް ޝީޓާ އެބޭފުޅުންނަށް ލިބޭ އާމްދަނީއާ އެބޭފުޅުންނަށް ލިބޭ ފައިސާގެ ޖުމްލަ އަދަދުތައް. އަޅުގަނޑަށްވެސް ހަމަ ތިބޭފުޅުންނަށް މި ހަމަ ތި ޝައުގުވެރިކަން އުފެދޭ ވަރަށް އަދި ޖުމްލަ ދިވެހި ކޮންމެ ރައްޔިތަކު ބޭނުންފުޅުވާނެ ދިވެހިރާއްޖޭގަ އިޤްތިޞާދީ އާ ކަންތައްތައް ހަމަ ފެށި ކުރިއަށް ދާން އިނގޭތޯ. އެކަން އަޅުގަނޑުމެން މި ކުރަނީ. މި ދެންނެވިހެން ހުރިހާ ސަރުކާރުތަކަކުން ވެސް ވާހަކަ ދައްކާ އަބަދުވެސް ބަންކަރިން، ބަންކަރިން، ބަންކަރިން އިނގޭތޯ. މި ޕޯޓު ހެދުން، މި އުތުރުގަ ހަދަންވީއޭ ޕޯޓު، މި ލާމުގަ ހަދަންވީއޭ ޕޯޓު، ދެކުނު މި ހަދަންވީއޭ ޕޯޓެއް އިނގޭތޯ. ދެން މި އެކްސްޕޯޓް ވެސް ކުރެވޭނެ، ރީ އެކްސްޕޯޓް ވެސް ކުރެވޭނެ. މި ހަމަ އަބަދުވެސް ދައްކާ ވާހަކަތައް ހުރިހާ ބޭފުޅުން މިދެންނެވި ސަރުކާރަށް އައިސް ދައްކާ ވާހަކަތައް މި. ހަމަ އެއާއެކު ބަންކަރިން ވެސް އަސްލު މިއޮތް ލޮކޭޝަންގެ ސަބަބުން ދިވެހިރާއްޖެ ވަރަށް ނަފާވެރިކަން ވެސް ހޯދިދާނެ. ހަމަ ޕޮލިޓީޝަނުން ސަރުކާރު ތިބޭއިރު ވަރަށް ގިނައިން ދައްކާ ވާހަކަތައް. މިހެންނަމަވެސް މި ސަރުކާރުގެ ތަފާތަކީ އަމަލީ މަސައްކަތް ފެށުން. އިނގޭތޯ؟ ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ވިސްނުންފުޅަކީ ވާހަކައެއް ދައްކާފަ އަމަލީ އެއްވެސް ކަމެއް ނުކޮށް ނުބާއްވާ އެ މަސައްކަތް ފެށުން. ބަންކަރިންގެ ހިދުމަތް އަޅުގަނޑުމެން ފެށީ ހަމަ ހަގީގަތުގަވެސް މި ވަރަށް ދަތި އުނދަގުލު މިކަމަށް ކުރިމަތިލާގެން އެސްޓީއޯއަށް އަޅުގަނޑު ހަމަ ޝުކުރު ދަންނަވަން އެބޭފުޅުން މިހާރުވެސް، އަދި މިކަން ފަށަން ކުރެއްވި މަސައްކަތްވެސް މިވަގުތު ކުރާ މަސައްކަތް އަދި މިކަން ތަރައްގީ ކުރުމަށް ކުރާ މަސައްކަތް. މި ނޭވާގަ ދިވެހިރާއްޖޭގަ ހަރަކާތްތެރިވާ މި ބަންކަރިން އެ ޚިދްމަތްދޭ ޕްރައިވެޓް ވިޔަފާރިތައް އަޅުގަނޑު ހިމަނަން. އިނގޭތޯ ހަމައެކަނި އެސްޓީއޯއެއް ނޫން. މި ހުރިހާ ފަރާތްތަކެއްގެ އެހީގަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މިހާރު މި އެކުލަވާލާ ޕްލޭން މަސައްކަތް ކުރާނެ. އިނގޭތޯ އަދި މިވަގުތުވެސް ކުރަމުންދޭ. ހަމަސް ދުވަސް ތެރޭގަ ބަންކަރިންގެ ހިދުމަތުން ދެންމެ އެހެން ބޭފުޅަކު ސުވާލުކޮށް ވިދާޅުވި، އަދި ކުރީގެ ސުވާލު ކުރޭ. މިނިސްޓަރ ކުރިން ބުންޏޭ 400 މިލިއަން ޑޮލަރު. އަޅުގަނޑު 400 މިލިއަން ޑޮލަރު މި ދެންނެވި ގޮތް އަޅުގަނޑު ކިޔާދީފި. އިނގޭތޯ؟ އަދި މިހާރު ވެސް ދެން މި ދެންނެވޭތޯ މަސައްކަތް ކުރަނީ ހަމަ އެ ވާހަކަ. ދުނިޔޭގެ މި މާކެޓަށް ބަލާފަ، ޕަބްލިޝްކޮށްފަ ހުރި ދިރާސާތަކަށް ބަލާފަ، ކުރިން ހެދިފަ ހުރި މި ޕޭޕަރުތަކަށް، ރާއްޖޭގެ ދިވެހި ސަރުކާރަށް ލިބިފަ ހުރި ޑޮކިއުމަންޓްތަކާ އަދި މި ހުރިހާ ފަރާތްތަކުން ވެސް ގަބޫލު ކުރޭ ވަރަށް ގިނަ ވިޔަފާރި ދިވެހިރާއްޖެ ހުރަސްކޮށް ދަތުރު ކުރާކަށް. އިނގޭތޯ؟ މީގެ ފައިދާ ނެގުމަށްޓަކާ އަޅުގަނޑުމެން ގާތުގަ ހުރި ބައެއް ގައުމުތަކުން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްފި. އެއީ ހަގީގަތެއް. ކޮލަމްބޯގަ މި އެންމެ ވަރުގަދަ ޕޯޓްތައް ސިލޯނުގަ މި ގާއިމު ކޮށްފި، ބަންކަރިންގެ ހިދުމަތް ފަށާފި. އަދި އެ ހިދުމަތުން ބޮޑު ނަފާވެރިކަމެއް އެބޭފުޅުން ހޯދާނެ. އިނގޭތޯ؟ ހޯދަމުން އެބަ ދޭ. އެހެންނަމަވެސް ހުރިހާ ސަރުކާރުތަކަކުން ވެސް މި ވާހަކަ ދައްކާ އަމަލީ ސިފައެއް ނުގެނެސް އޮތް ސަބަބު ކަންނޭނގެ މިއަދު އަޅުގަނޑުމެންނަށް އުތުރުގަ ޕޯޓެއް ނެތި އޮތީ. އަދި މި ދެކުނުގަ އެކަށީގެންވާ ބަނދަރެއް ނެތި އޮތީ. އިނގޭތޯ؟ ދެން ސުވާލެއް ކުރައްވާނެ، ތި ބޭފުޅާވެސް ނިސްބަތްވި ސަރުކާރެއް ނޫންހޭ 2013ން 2018އަށް ނިމިދިޔައީ ކީއްވެގެން ހެއްޔޭ ބަނދަރެއް ނެހެދީ؟ އިނގޭތޯ؟ ހަމަ އައުލާކަން ބޮޑު ރަނގަޅު ސުވާލެއް އަޅުގަނޑާ ކުރަން. އެހެންނަމަވެސް، އަޅުގަނޑު އޭރުވެސް މިހާރުވެސް އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ އަޅުގަނޑަށް ލިބޭ އިރުޝާދަކާ އެއްކޮށް. އިނގޭތޯ؟ މިހާރުގެ ރައީސް ބޭނުންފުޅުވޭ އެތާ ޕޯޓު އަޅަން. މިހާރުގެ ރައީސް ބޭނުންފުޅުވޭ ބަންކަރިންގެ ހިދުމަތް ފަށަން. މިހާރުގެ ރައީސްގެ މިނިސްޓަރެއް ގޮސް އެކަން ފެށީ، އެސްޓީއޯއާ އެއްކޮށް އިރާދަކުރެއްވިޔާ މިދެންނެވި މި 400 މިލިއަން ޑޮލަރުގެ މި ދުނިޔޭގެ 1%އަށް، ބަންކަރިންގެ ހިދުމަތުގެ 1%އަށް ބެއްޔަސް އިން އާމްދަނީއާ ދިމާލަށް ރާއްޖެއަށް އޭގެން ކުޑަނަމަވެސް އެއްޗެއް ލިބޭތޯ މަސައްކަތެއް ފެށިއްޖެ. އިނގޭތޯ؟ އެކަން ކުރުމުގަ އަޅުގަނޑުމެން މިދަނީ އިރާދަކުރެއްވިޔާ ވަރުބަލިކަމެއް ނެތި ކުރިއަށޭ. ދެން ސީދާ އެސްޓީއޯ ކިޔާ ފައިސާއެއް ހޯދާފިތޯ؟ އެ ސުވާލު ޖަވާބު އަޅުގަނޑު މި ދެންނެވީ. އިނގޭތޯ؟ މި ވަރަށް މާފު ކުރައްވާތި. އަޅުގަނޑު ހުރި ހައިސިއްޔަތުން އަޅުގަނޑެއް ނޫނޭ އިންޑިވިޖުއަލް ކުންފުންޏެއްގެ ޕޭރޯލްގެ އިންނަ އިންކަމް އެކްސްޕެންޑިޗާގެ ވާހަކަ ދައްކަން ޖެހެނީކީ. އެކަމު އަޅުގަނޑަށް ޔަގީންވާ ކަމަކީ އެ ޓާގެޓަށް އެބަ އެސްޓީއޯ މަސައްކަތް ކުރާކަން އިރާދަކުރެއްވިޔާ ރަނގަޅު އާމްދަނީ، ހަމަ ރަނގަޅު އާމްދަނީއެއް އިންޓަނޭޝަނަލް ބަންކަރިންނުން ނަގާފިކަން. އިނގޭތޯ؟ ނަގަމުން އެބަ ދާކަން. އުތުރުން ހިދުމަތް ދޭނީ އުތުރަށް ބޯޓު ފަހަރު ގެނެވިގެން. އިނގޭތޯ؟ އެ ބޯޓު ފަހަރު ގެނައުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްވެސް އެސްޓީއޯއިން އެބަ ދޭ ކުރަމުން. އަދި މިއަދު އަޅުގަނޑުމެން ފެށިއިރަށްވުރެ އިތުރަށް މި އެކި ޕާޓީތަކާ އެކި ފަރާތްތަކާ ވާހަކަ ދައްކައިގެން ތަފާތު އެކި ވިޔަފާރި ހިދުމަތް ފޯރުކޮށްދޭ ފަރާތްތަކާ ވާހަކަ ދައްކާ އެބޭފުޅުން ކުރިއެރުންތަކެއް އެބަ ހޯދާ. އިންޝާﷲ އެބޭފުޅުންނަށް މި މައުލޫމާތު، މި ބަންކަރިންގެ ހިދުމަތުން ލިބުނީ ކިހާ އާމްދަނީއެއްކަން ތިބޭފުޅުންނަށް މީޑިއާ ބައްދަލުވާ ދުވަހެއްގަ އެއްސެވީމަ އެނގޭނެ ކިހާ ވަރެއް އެބޭފުޅުން ހޯދާފިކަން އެނގޭތޯ. ރަނގަޅު އާމްދަނީއެއް ހޯދާފި. އެހެންވީމަ އަޅުގަނޑު އެވަރަށް އެ ސުވާލުގެ ޖަވާބު ބަޔާންދާނަން. ދެން ޑީބީއެމްގެ ސީއީއޯ އިސްތިއުފާ ދިން ސަބަބު އަނެއްކާ އަސްލު ޓީވީން ވެސް ތި އެއްސެވި އިނގޭތޯ. އަޅުގަނޑަކަށް ސީދާ ނޭނގެ އެ ބޭފުޅާ އިސްތިއުފާ ދެއްވީ ކީއްވެގެން ކަމެއް. އެހެންނަމަވެސް އަޅުގަނޑަށް އެނގޭ އެއްޗަކީ ފަސޭހަ ކަމެއް ނޫން. މިއަދު އަޅުގަނޑަކަށްވެސް އަދި މި ދިވެހިރާއްޖޭގެ ވިޔަފާރިވެރިންނަކަށް ވެސް ފަސޭހަ ކަމެއް ނޫން. ރާއްޖޭގެ މަސައްކަތް ކުރާ ފަރާތްތަކަށް ވެސް ފަސޭހައެއް ނުވާނެ. މި ދުނިޔޭގެ އިޤްތިޞާދު އެންމެ ރަނގަޅަށް އޮންނަ ހާލަތެއްގަ ކަން ކުރުމާ، ބޮޑެތި ގޮންޖެހުންތަކުގެ ތެރެއިން ކަން ކުރުން. އިނގޭތޯ، ސީއީއޯ އިސްތިއުފާ ދެއްވި ސަބަބެއް އަޅުގަނޑަކަށް ސީދާ ކަނޑައެޅިގެން ދަންނަވާކަށް ނޭނގެ. އެހެން ނަމަވެސް، ދިވެހި ސަރުކާރެއް ނޯންނާނޭ މި ސީއީއޯ، ވަކި ސީއީއޯއެއް އިސްތިއުފާ ދެއްވައިގެން ކުރަންޖެހޭ ކަންކަން ނުކޮށެއް. ޑިވެލޮޕްމަންޓް ބޭންކް ވުޖޫދު ގެނެވި އިރާދަކުރެއްވިޔާ ދެން ދާންޖެހޭ ހަރުފަތަށް ގެންދިޔުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް ސަރުކާރު ތެރޭގަ ހަމަ ބާރަށް ކުރިއަށް އެބަދޭ. އެކަން އިރާދަކުރެއްވިޔާ ކުރިއަށް ދާނެ. އެކަމަކު، އެއާ އެކުއެކީގަސް އަޅުގަނޑު ހަމަ ދަންނަވާލަން، މި ހަމަ މިހެން ދެންނެވިޔަސް، ހަމަ ފުރަތަމަ މި މަހުން ފެށިގެން، ފުރަތަމަ ހަމަސްދުވަހުން ފެށިގެން ނުވަތަ ފުރަތަމަ މިވެނި ދުވަހެއް ތެރޭގަ މިވެނި ރިސޯޓެއް ހަދަން މިވެނި ފައިސާ މި ހޯދާނޭ އެހެން އިސްވެ ކުރީބައިގަ ބުނުމަށްވުރެ އަޅުގަނޑަށް ހީވަނީ ބޭންކު ބޭންކަކަށް ހަދަން އަޅުގަނޑުމެން އަދިވެސް މަސައްކަތް ކޮށްގެން ހަމަ ބޭރުގެ ފައިސާ މާލީ ބާޒާރު ތެރެއަށް ވަދެގެން އެ ކޮންފިޑެންސް ދީގެން އެ ބޭންކު މި އެއީ ރާއްޖޭގެ ޑިވެލޮޕްމަންޓް ހަގީގީ ޓްރޫ މާނާގަ، ހަގީގީ މާނާގަ ޑިވެލޮޕްމަންޓް ބޭންކަކަށް އެ ގޮތަށް ފަންކްޝަން ކުރާ ތަނަކަށް ހަދަންހެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަން. ސިޔާސީ ގޮތުން ކޮންމެ ފިކުރަކަށް ނިސްބަތްވާ ބައެއް ކަމުގަ ވިޔަސް، މިކަހަލަ ކަންތައްތަކުގަ އެކައްޗެއް ކިޔަންވީ، އެއްކަމެއް ކުރަންވީ. އިނގޭތޯ؟ ޑިވެލޮޕްމަންޓް ބޭންކެއް ހަދަން ފާޑު ކިޔަސް، އެ ފާޑެއް އެ ކިޔަނީ އެކަން ކުރަން ބޭނުންވާތީ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ، އެ ބޭފުޅުން ވެސް އަޅުގަނޑުމެންނަށް ވެސް ކިޔާދޭންވީ އަދި މިހެން ތިކަން ކޮށްލާފިޔާ ތަންކޮޅެއް ރަނގަޅުވާނެ. އެ ހިޔާލުތައް ވެސް ދެއްވަން ވީނުންތޯ؟ މަޖިލީހުގައި އެބަ ވާހަކަ ދެއްކޭ ހަމަ ހުރިހާ މެމްބަރުންނަށް ވެސް އިނގޭތޯ އެ ފުރުސަތު ވެސް އެބައޮތް. އިރަ އަޅުގަނޑުމެންނާ ވާދަވެރި ފަރާތްތަކުން ވެސް ލަފާފުޅެއް ހިޔާލުފުޅެއް އޮވެއްޖިއްޔާ އެ ވާހަކަ ވެސް އެބަ ދެއްކޭ. އެހެންވީމަ، މީގަ މި ހިޔާލު ތަފާތުވެ، ކުރަން ހުންނަ މިކަހަލަ ސްޓްރެޓެޖިކް ކަންތައްތައް ހުއްޓުވުމަށްވުރެ ބޮޑަށް އަޅުގަނޑަށް ހީވަނީ އެކަންކަން ކުރެވޭނެ ގޮތަށް މި އިންޕުޓް ދިނުންހެން ހުރިހާ ސިޔާސީ ޕާޓީތަކަށް ވެސް އެންމެ ފައިދާ ބޮޑު ގޮތަކަށް ވާނީ. ރާއްޖޭގެ ތަރައްގީއަށް މަސައްކަތް ކުރުމަށްޓަކާ އަޅުގަނޑު ހަމަ އިން ސަމަރީ އަނެއްކާވެސް ދަންނަވާލާނަން. ކުރިން އެއްވެސް ލީޑަރަކު ނުނަންގަވާ އެއްކަމެއް ރައީސް ޑޮކްޓަރ މުއިއްޒު ނަންގަވައިފި. އެއީ އެ ބޭންކު ވުޖޫދު ކޮށްފި. އެ މަސައްކަތް އިރާދަ ކުރެއްވިޔާ ކުރިއަށް އެބަދޭ. ދިވެހި ސަރުކާރުގެ ގާބިލުކަން ހުރި މިންވަރަކުން އިރާދަ ކުރެއްވިއްޔާ، ދުނިޔޭގެ އެ ފަންނު ހުރި ބޭފުޅުން ގެނެސްގެން ނުވަތަ މި ރާއްޖޭގެ ލިބެން ހުރިއްޔާ، ރާއްޖޭން އެ ފަންނުގެ ބޭނުން ކޮށްގެން އެ ބޭންކު ބޭންކަކަށް އިރާދަ ކުރެއްވިއްޔާ ހެދިގެން ދާނެ. އޭގެ ނަފާވެރިކަން ދިވެހި އިޤްތިޞާދަށް ވަދެގެން ދާނެ. އިނގޭތޯ؟ ދެން އޮތީ އިޤްތިޞާދު މި އަޅުގަނޑު ނިންމާލަން. އިނގޭތޯ؟ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތުގެ ވާހަކަ އަޅުގަނޑަށް ހީވަނީ ރިއަލް އިކޮނޮމީ ހަމަ ވަރަށް މި ރަނގަޅު މިންވަރެއްގަ ކުރިއަރާ އެބަދޭ. މި އަޅުގަނޑުމެންނަށް ވާރުތަވި ކަމަކީ ފިސްކަލް ހާލަތު ރާއްޖޭގެ. އިނގޭތޯ؟ މި މުޅިން މި އޮޅުން ބޮޅުން އަރާފައި، މި ފެއިލް ވެފައި މާލީ ހާލަތެއް އަޅުގަނޑުމެންނަށް މި ސަރުކާރަށް ކުރިމަތިވި. އެހެންނަމަވެސް، މިއަދު އެ ވާހަކަ ދެއްކުމަށްވުރެ އަޅުގަނޑަށް ހީވަނީ އެންމެ ރަނގަޅުވާނީ އެ ހާލަތުގަ ދެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދާ ގޮތުގެ ވާހަކަ ދެއްކޭ. އެހެންވީމަ ރައީސް މިއަދު ބޭނުންފުޅުވަނީ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ރައްޔިތުން ބޭނުންވާ ޕީއެސްއައިޕީ މަޝްރޫއުތައް ފެށިގެން ބާރަށް ކުރިއަށް ދާން. ރައީސް ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް ކުރައްވާ ހަގީގަތުގައި ރެޔާ ދުވާލު، އެކި މިކަމާ ގުޅޭ މިނިސްޓްރީތަކާ، ކުންފުނިތަކާ، އަދި މިކަމާ ގުޅިގެން ބައްދަލުކުރަންޖެހޭ ހުރިހާ ފަރާތްތަކާ ބައްދަލުކޮށް، ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެމަނިކުފާނު އެދެންދަނީ. ހަމަ ހަގީގަތުގައި ކުރައްވަމުން އަޅުގަނޑުމެންނަށް ވަރަށް އުއްމީދީ އިރާދަކުރެއްވިއްޔާ، ހުރިހާ ވައުދެއް، ރައީސް ވެވަޑައިގެންފައި ހުރިހާ ވައުދެއް، މި ދައުރު އާދެ ފުރަތަމަ 5 އަހަރު ދުވަހުގެ ތެރޭގަ، ކުރެވިގެން ދާނެކަން އިނގޭތޯ؟ މިކޮޅަށް އަޅު ފުރުސަތު އަރުވާނަން. ޝުކުރިއްޔާ. އަޅުގަނޑު ވަފާ ޕީއެސްއެމް އިނގޭތޯ؟ އަޅުގަނޑުގެ ސުވާލަކީ މިނިސްޓަރ ފާހަގަކުރައްވައިފި މި އިންޓަރނޭޝަނަލް ފައިނޭންޝަލް އިންސްޓިޓިއުޝަންތަކުގެ ކޮންފިޑެންސް ހޯދުމަށްޓަކާ ސަރުކާރުން މަސައްކަތް ކުރަމުން ގެންދަވާނެ އަދި މި ޑިވެލޮޕްމަންޓް ބޭންކަކަށް ހެއްދުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް ކޮބައިތޯ މިހާރު ކުރަމުން ގެންދަވާ، މި ދުވަސްވަރު ކުރަމުން ގެންދަވާ މަސައްކަތްތަކަކީ؟ ދެން އަނެއް ސުވާލަކީ، ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓަކީ ސަރުކާރުގެ ވަރަށް ބިޔަ އަދި ވަރަށް ގިނަ މި ކަންތައްތަކެއް އެއަށް ޑިޕެންޑް ވެފަވާ ބޮޑު މަޝްރޫއެއް. މި މަޝްރޫއުގެ ދަށުން، މީގެ ދުވަސްކޮޅެއް ކުރިން އަޅުގަނޑުމެން ފެނިގެންދިޔަ މި ފައިނޭންޝަލް އެއިޑެއް ހަމަ ލިބިގެން ދިޔަކަން ސަރުކާރަށް. ކޮބައިތޯ މި މަޝްރޫއުގެ ދަށުން މި ވަގުތު ދެން ކުރެވެމުން ކުރަމުންދާ މަސައްކަތް ތާވަލާ އެއްގޮތަށް ދާކަމަށް ސަރުކާރުން އަބަދުވެސް ވިދާޅުވޭ. ކޮބައިތޯ މިހާރު ކުރަމުންދާ މަސައްކަތްތަކީ؟ ދެން، ރާއްޖެއަށް ބަލާއިރު ޑޮލަރުގެ މައްސަލައަކީ ސަރުކާރުން މި އައިސް ހަމަ ވަރަށް ބޮޑު މައްސަލައެއްކަން އެޑްރެސް ކުރައްވާނެ ކަމަށް އަދި ހައްލު ކުރައްވާނެ ކަމަށް ވިދާޅުވި މައްސަލައެއް. ޑޮލަރުގެ އަގު ތިރިކޮށް، މި ރައްޔިތުންނަށް ފަސޭހައިން ޑޮލަރު ފޯރުކޮށްދިނުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން ގެންދަވާކަން ސަރުކާރުން ވަނީ ފާހަގަކުރައްވާފަ. ކޮބައިތޯ މިހާރު ކުރަމުންދާ މަސައްކަތްތަކީ؟ އަދި މި ޑޮލަރު މި މާރު ކުރުމަށްޓަކާ ވަކި މި ނިޒާމެއްގެ ތެރެއިން ވެސް މަސައްކަތް ފެށިގެން ދިޔަތަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ. މިހާތަނަށް ކިހާ ޑޮލަރެއް ވޭތޯ މާރު ކުރެވިފަ؟ ޝުކުރިއްޔާ. އާދެ، މި ޑޮލަރުގެ ކަންތަކުގަ މި އެނގިވަޑައިގަންނަވާނެ ރައީސް ވަރަށް ފަހުން ޕޮޑްކާސްޓް މެދުވެރިކޮށް ވަރަށް ގިނަ މައުލޫމާތުތަކެއް އެރުވި އިނގޭތޯ. އޭގެ ތެރޭގަ ފުރަތަމަ ޕްރޮގްރާމެއް އަޅުގަނޑު ހަނދާންވޭ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަވާނެ، މިއަހަރު ޖެނުއަރީ މަހުން ފެށިގެން މާރިޗް މަހާ ހަމަޔަށް 150 މިލިއަން އެމެރިކާ ޑޮލަރު އެއީ 2.3 ބިލިއަން ރުފިޔާ ބޭންކުތަކަށް މާރުކޮށްފަވާކަން. އެއީ ވަރަށް ބޮޑު ކުރިއެރުމެއް އިނގޭތޯ. މި އޭގެ ކުރިޔާ ބަލާއިރުގަ އަޅުގަނޑުމެން އުއްމީދުވެސް ނުކުރާ ވަރުގެ ކުރިއެރުމެއް އެއީ. އިނގޭތޯ؟ އެހެން ރައީސް އެއޮތީ އެ ވާހަކަފުޅު ވިދާޅުވެފަ. ދެން އޭގެ ފަހުން ހަމަ އެ ޕޮޑްކާސްޓުގަ ރައީސް ވިދާޅުވެފަވާނެ މީ ކުރީގަ ބޭންކުތަކަށް ޑޮލަރު މާރުކުރާ މިންވަރަށްވުރެ 40% އިތުރު އަދަދެއް ކަމަށް. އިނގޭތޯ؟ އެ ހާލަތު ބަދަލެއް ނުވޭ، އެ ހާލަތު އިރާދަކުރެއްވިޔާ ކުރިއަށް އެދަނީ. އެއަށްވުރެ ރަނގަޅުވާން ފުރުސަތު ލިބިގެން އެދަނީ އަދި. އިނގޭތޯ؟ އަދިވެސް. ދެން ހަމަ އެއާއެކު މި އެމްއެމްއޭގެ އާ ގަވާއިދުގެ ދަށުން ޑޮލަރުގެ އަގު އިތުރަށް ދަށްވެ، ކަޅު ފައިސާގެ ބާޒާރު ކުރިއަށް އޮތް ތަނުގަ ހީނަރުވެގެން ދާނެ ކަމުގެ ކޮޅުމަތި އަޅުގަނޑުމެންނަށް ފެންނާތީ އެކަން އެގޮތަށް ލަފާކުރެވޭ ކަމުގަ އެއޮތީ އެމްއެމްއޭ ވެސް ވިދާޅުވެފަ. އިނގޭތޯ އަވަސް ފުރުސަތެއްގަ އަދި މިއާއެކު ޑޮލަރުން ލިބޭ އާމްދަނީ އިތުރު ކުރުމުގެ ގޮތުން ކުރެވޭ މަސައްކަތްތަކެއް ވެސް އެބަހުރި. އޭގެ ތެރޭގަ ދިވެހިރާއްޖޭގެ އެކްސްޕޯޓް އިތުރު ކުރުން އަޅުގަނޑު ހަމަ ފަށައިގެން ދެންމެ މި އެފްޓީއޭގެ ވާހަކަ ވެސް މި ދެއްކީ. އެހެންވެގެން މި ހަނދުމަފުޅު ބަހައްޓަވާ އެފްޓީއޭގެ ސޮއިކުރި ފަހުން ވަރަށް އަވަސް ފުރުސަތެއްގަ ޗައިނާ ސަރުކާރުން މިވަރުގެ މި ސަޕޯޓެއް އަޅުގަނޑުމެންނަށް އެ ދިނީ. އެކަމުގެ ފަންނީ ވަރަށް ގިނަ ބޭފުޅުންގެ ޓީމެއް މިތަނަށް އައިސް ހަގީގަތުގަ މަސައްކަތް ކުރި. ދެން އެ ބޭފުޅުން މި އެނބުރި ވަޑައިގެން އަޅުގަނޑުމެންނަށް ފޮނުވާނެ ރިކޮމެންޑޭޝަންސްތަކެއް މިވެނި، މިވެނި، މިވެނި އިޤްތިޞާދީ ކަންތައްތަކެއް ކުރަން ތިމަންނަމެން ސަޖެސްޓް ކުރަމޭ އިމްޕޯޓް، މާފުކުރައްވާ، އެކްސްޕޯޓް އިތުރު ކުރުމަށްޓަކާ. އިނގޭތޯ އެކަންކަން ކުރުމަށް ބޭނުންވާ ފައިސާ ވެސް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ހޯދާނަން. އިނގޭތޯ އަދި އެ ފައިސާ ވިޔަފާރިތަކަށް ފޯރުކޮށްދީގެން އެ މަސައްކަތް ކުރާނެ. ދެން ޑޮލަރާ ބެހޭ ގޮތުން 2025 ވަނަ އަހަރު ޖެނުއަރީ އަދި ފެބްރުއަރީ މަހުގެ ތެރޭގަ އެކްސްޕޯޓުން ލިބުނު ޖުމްލަ ބޭރު ފައިސާގެ އާމްދަނީ 2026 ވަނަ އަހަރާ އަޅާ ބަލާއިރު، 11% އިތުރުވެފައިވާކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. އެ ވާހަކަފުޅުވެސް މި ޕޮޑްކާސްޓުގަ ރައީސް ވާނީ ވިދާޅުވެފަ. ދެން މިއާ އެކުއެކީގަ 2025 ވަނަ އަހަރުގެ ޖެނުއަރީ މަހުން ފެށިގެން ފެބްރުއަރީ މަހަށް މި އަޅުގަނޑުމެން އެކްސްޕޯޓް ކުރި މުދަލަށް ބަލާއިރު، މަހަށް ހަމައެކަނި ބެއްޔަސް 40%އަށްވުރެ މި އިތުރު ވެފަވާކަން އަޅުގަނޑު ހަމަ ފާހަގަކުރަން. ދެން މި ޑޮލަރުގެ މި ކަންތަކުގެ އެންމެ ފުރަތަމަ ކަމެއް ގޮތުގަ ކިޔަވާ ކުދިންނާ އަދި އުމްރާއަށް ވަޑައިގެންނެވި ބޭފުޅުންނަށް ވެސް މި ފަސޭހައިން ޑޮލަރު މާރު ކުރެވި، އަދި ކުރިއަށްވުރެ ރަނގަޅަށް ޑޮލަރުގެ މި ދޭންޖެހޭ ނުވަތަ ބޭންކު މެދުވެރިކޮށް ލިބެންޖެހޭ އަދަދު އިތުރު ކުރެވިފައި ވަނީ. އިނގޭތޯ އެހެންވީމަ ކުރިއެރުންތަކެއް އެބަ ލިބޭ. 40% މި މާރު ކުރުން ކުރިއެރުމަކީ، އިތުރުވުމަކީ ވަރަށް ބޮޑު ކުރިއެރުމެއް. އިނގޭތޯ ދެން ހަމަ އެއާއެކު އަޅުގަނޑު ކުރިން ދެންނެވިހެން 150 މިލިއަން ޑޮލަރު، އެއީ 3.3 ބިލިއަން ރުފިޔާ ބޭންކުތައް މެދުވެރިކޮށް މާރުކޮށްފަވޭ. ދެން ވިދާޅުވި އަނެއް ސުވާލަކީ މި އެއާޕޯޓުގެ ޓާމިނަލްގެ ވާހަކަ. އެއާޕޯޓުގެ ޓާމިނަލް އަޅުގަނޑުމެން އައިއިރުގަ ހުރި ގޮންޖެހުންތައް މި ރައީސް އޮފީހުގެ މި މިނިސްޓީރިއަލް ކޮމިޓީއަކުން ރައީސް ޗެއާ ކުރައްވައިގެން، އެމްއޭސީއެލްއާ އެއްކޮށް އައިޑެންޓިފައި ކުރި އެ ކޮބައިތޯ އޭގަ ހުރި ގޮންޖެހުންތަކަކީ ކޮންކޮން ކަންތަކެއްތޯ އަވަސް ކުރަންޖެހޭނެ ކޮންކޮން ކަންތަކަކާ ހެދިތޯ މަޝްރޫއު މި ސްލޯ ވަނީ ނުވަތަ މެދުކެނޑިފަ އޮތީ. އިނގޭތޯ ވަރަށް ކުރީކޮޅު އެކަން ދެނެގަނެ އިރާދަކުރެއްވިޔާ މިހާރު އެދަނީ ވަރަށް ބާރަށް ކުރިއަށް. އެމްއޭސީއެލުން މި ދާދި ފަހުން ރައީސް ވެސް ވަޑައިގެން އެ ޕްރޮޖެކްޓް ބައްލަވާލެއްވި. އަދި އެ ދުވަހު އަޅުގަނޑުމެން މި އިކޮނޮމިކް ކައުންސިލް ވެސް ރައީސް އަރިހުގަ ހަމަ އެތަނަށް ގޮސް ބެލިން. އަޅުގަނޑުމެންގެ ޓާގެޓަކީ އެމްއޭސީއެލްގެ ޓާގެޓް އެއީ، މިއަހަރު ތެރޭގަ މި އަޅުގަނޑަށް ހީވަނީ، ވަކި މަހެއްވެސް ވިދާޅުވެފަ ވާނެހެން އެމްއޭސީއެލް. އެހެން އަޅުގަނޑު ވަކި މަހެއްގެ ވާހަކައެއް ނުދަންނަވާނަން. އެމްއޭސީއެލުން އެއޮތީ ވިދާޅުވެފައި ތާރީހަށް މި ޓާމިނަލް ޚިދުމަތް ފެށިގެން ދާނެ. އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ ސެޕްޓެމްބަރ، އޮކްޓޫބަރ ދެއްތޯ؟ އޮކްޓޫބަރ މަހަށް ހަމަ އެ ބޭފުޅުން ކަނޑައެޅި ޓާގެޓަށް އެ ޚިދުމަތް ފެށިގެން ދާނެ. ދެން މީ ލަސްވެފައި ޕްރޮޖެކްޓެއް މިހާރުވެސް. މީ އެތައް އަހަރެއް ލަސްވެގެން ހިނގައްޖެ. ދެން އެނގިވަޑައިގަންނަވާނެ 2016ގަ ޕްރޮޖެކްޓް ފެށުނީ. އިނގޭތޯ؟ އެހެންވީމަ ދެން އަޅުގަނޑު ނެތިން އޭގެ އިތުރު ތަފްސީލްތަކަކަށް ދާކަށް. ދެން، އަޅުގަނޑު ހީވަނީ އެއީހެން މި ޖުމްލަ ގޮތެއްގަ ދެން ބޭންކުގެ ވާހަކަ ވިދާޅުވި. ބޭންކު އޮޕަރޭޝަނަލައިޒް ކުރުމަށްޓަކާ ކުރެވެމުންދާ މަސައްކަތް. އެ މަސައްކަތްތައް މިހާރު މިނިސްޓްރީ އޮފް ފިނޭންސް ތެރޭގަ އެދަނީ ކުރެވެމުން. އިނގޭތޯ؟ މި އަޅު ރަށަށް ސަންނި. މި އަޅުގެ ސުވާލަކީ މި ޓެރިފް، އެމެރިކާ ޓެރިފް ރޭޓްތައް ބޮޑުކުރުމުގެ ސަބަބުން ރާއްޖެއަށް އޭގެ ސަބަބުން އެއްވެސް ގެއްލުމެއް މި ގޮންޖެހުމެއް ކުރިމަތި ވާނެތޯ؟ ދެން މި ޑޮލަރުގެ ރިސޯޓްތަކުން މި ޑޮލަރު މާރު ކުރަމުން އަންނައިރުގަ ކީއްވެތޯ ޑޮލަރުގެ ރޭޓު މި އަގު ދަށް ނުވަނީ؟ ދެން އެފްޓީއޭގެ ވާހަކަ ވަޒީރު ފާހަގަކުރެއްވީމަ، މި ޗައިނާއާއެކު ހެދިފަމިވާ ފްރީ ޓްރޭޑް އެގްރިމެންޓުގެ ސަބަބުން މިހާތަނަށް ރާއްޖެއަށް ލިބިފަމިވާ ފައިދާއަކީ ކޮބައިތޯ؟ ޝުކުރިއްޔާ ސަންނުން ލެންދެއްތޯ. މި އެމެރިކާގެ ޓެރިފް ސިޔާސަތުގެ ސަބަބުން ސީދާ ޑައިރެކްޓް ގެއްލުމެއް ދިވެހިރާއްޖެއަކަށް އަޅުގަނޑުމެންނަކަށް ފާހަގައެއް ނުކުރެވޭ. އިނގޭތޯ؟ އެއީ ރާއްޖެއަށް އިންނަ ބޭސްލައިން ޓެރިފަކީ 10% މިހާރު މި ދީފަ އިންނަ ޓެރިފް ލައިންއަކީ. ދެން އޭގެ ތެރޭގަ ރާއްޖޭން އެމެރިކާއަށް އެކްސްޕޯޓް މިކުރަނީ މަސް، މަހާ މަހުގެ ބާވަތްތައް. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ކޮމްޕެޓިޓަރުންގެ އެބޭފުޅުންނަށް ލިބިވަޑައިގެން ހުރި ރޭޓު އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑެތިހެން. އެހެންވީމަ، މި ލަފާކުރެވޭ ނުވަތަ އަންދާޒާ ކުރެވޭ ސީދާ ޓެރިފާ ގުޅޭ ގެއްލުމެއް ރާއްޖެއަށް އެއްކަމަކަށް އަޅުގަނޑަކަށް ފާހަގައެއް ނުކުރެވޭ. އިނގޭތޯ އޭގެ ބަދަލުގަ އަޅުގަނޑު މި ބަލަނީ ހަމަ މި ރާއްޖޭގެ މަސް އިތުރަށް އެކްސްޕޯޓް ކުރެވޭ މާކެޓްތަކާ އަދި އެމެރިކާއަށްވެސް އަދި ޔޫރަޕާ އަދި އެހެން ގައުމުތަކަށްވެސް އެހެން ކޮންޓިނެންޓްތަކަށްވެސް އިތުރު ކުރެވޭނެ ގޮތްތައް ހޯދުން. އިނގޭތޯ އެހެންވީމަ އެފްޓީއޭ ވަންނަން ވެސް މި ޖެހުނީ އަދި ތުރުކީއާ އެއްކޮށް ޕީޓީއޭ ޕްރިފަރެންޝަލް ޓްރޭޑް އެގްރިމެންޓެއްގެ ސޮއި ކުރެވިފައި އޮތީ އެހެންވެގެން. އެހެންނަމަވެސް ދުނިޔޭގަ މި ބޮޑެތި، އެންމެ ބޮޑެތި އިކޮނޮމީތަކުން އެހެން ނިންމާ ކަންތައްތަކުގެ ސަބަބުން ދުނިޔޭގެ ސަޕްލައި ޗޭނަށް އައިސްފާ ކުރާ އަސަރުތައް ހުންނާނެ. އެކަން އެދަނީ އެކަމާ ބެހޭ މާހިރުން، އިކޮނޮމިސްޓުން އަދި ފައިނޭންޝަލް އެކްސްޕާޓުންނާ ބޮޑެތި ކުންފުނިތަކުގެ ވެރިން ބައިނަލްއަގުވާމީ އިނގޭތޯ ވެރިން އެ ވާހަކަ ކެނޑިނޭޅި އެކި މި ވަސީލަތްތަކުގަ ހަމަ ދައްކަމުން ސީއެންއެން ހުޅުވާލިޔަސް، އަލްޖަޒީރާ ހުޅުވާލިޔަސް، ސީއެންބީސީ ހުޅުވާލިޔަސް އަދި ކޮންމެ އެކަހަލަ ކޮންމެ ޕްލެޓްފޯމަކުން މިކަމުގެ ދެން ދުނިޔޭގަ ތިބި އެންމެ ފަންނީ ފުންނާބުސް ބޭފުޅުން އެދަނީ އެ ވާހަކަ ދައްކާ. އެބޭފުޅުން ވިދާޅުވާ ގޮތުގަ ސަޕްލައި ޗޭންއަށް މިކަހަލަ ކަންތައްތަކުން އަންނާނެ އަސަރު ހުންނާނެ. އަދި ބައެއް ހާލަތްތަކުގަ މި ބައިނަލްއަގުވާމީ ބާޒާރުގެ ތަކެތީގެ އަގު އުފުލުމުގެ ފުރުސަތު ވެސް އޮވޭ އެކަހަލަ ކަންތައްތައް ވީމަ. އަދި އެބޭފުޅުން ވިދާޅުވާ ގޮތުގަ ގްލޯބަލް މި އިޤްތިޞާދު މަޑުޖެހުންތަކެއްވެސް އައުން އެކަށީގެންވޭ އެކަހަލަ ހާލަތްތަކަށް ދިޔައިމަ އިނގޭތޯ. އެހެންނަމަވެސް ރާއްޖޭގަ އަޅުގަނޑުމެންގެ މި އިކޮނޮމީގެ އެންމެ ބޮޑު މި އެއް ޕިލާއަކީ ޓުއަރިޒަމް ކަމަށް ވާތީ އިރާދަކުރެއްވިޔާ މިއަދާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި މައުލޫމާތުތަކުގެ ޓުއަރިޒަމް މިނިސްޓްރީން ހާމަކުރަމުންދާ މައުލޫމާތުތަކަށް ބަލާއިރު، އެރައިވަލްގެ ސްލޯ ޑައުންއެއް ނެތް. މި މަޑުޖެހުމެއް ނެތް. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު ނަސީބެއް ކުރިއަށް އެބަ ދޭ. އަދި މިކަމުގަ ރާއްޖެ މާކެޓް ކުރުމުގެ ގޮތުން ހަމަ ސީދާ ސަރުކާރުން ދާދި އިހަށްދުވަހު ރައީސް ވެސް އެ ވަޑައިގަތީ ލިވަޕޫލްއާއެކު ޕާޓްނަރޝިޕް އެރޭންޖްމަންޓެއް މިނިސްޓްރީ އޮފް ޓުއަރިޒަމުން ހެދި ހަފްލާއެއްގަސް ބައިވެރިވަޑައިގެންފަ. އަދި އެއާ އެއްކޮށް މިނިސްޓްރީ އޮފް ޓުއަރިޒަމުން މަޓީއާއެކުގަ ރާއްޖޭގެ ޓުއަރިޒަމް މާކެޓިން، އެމްއެމްޕީއާރްސީއާ މި ހުރިހާ ފަރާތްތަކެއް ގުޅިގެން ވަރަށް ވަރުގަދަޔަށް ކުރިއަށް އެބަދޭ. އެއީ އަޅުގަނޑުމެން ކުރަންވާނެ ކަންތައްތަކަކީ. ދެން މި އަނެއް ސުވާލަކަށް ތި ވިދާޅުވީ ޑޮލަރުގެ އަގު ދަށްނުވާ ސަބަބަކީ ކޮބައިތޯއޭ؟ ދެއްތޯ، އަޅުން ދެންނެވިން ގާތްގަނޑަކަށް މި 150 މިލިއަން ޑޮލަރު ރައީސް ވިދާޅުވި މައުލޫމާތު ތިބޭފުޅުން ނޫހުގެ ސަޅުން ހީވަނީ ގެނެސްދީފަ ހުރިހެން، 150 މިލިއަން ޑޮލަރު އެއީ ބޭންކުތަކަށް މާރުކޮށްފަވާ އަދަދު ކަމަށް އަދި އެއީ ކުރީގަ ބޭންކުތަކަށް ޑޮލަރު މާރުކުރި މިންވަރަށްވުރެ 40% އިތުރު އަދަދެއްކަން. އެހެން އެއީ ވަރަށް ބޮޑު ކުރިއެރުމެއް އިނގޭތޯ. ދެން ސީދާ ކަނޑައެޅިގެން ހަމަ ޑޭ ވަންނުން ފެށިގެން މި ފްރީ މާކެޓެއްގަ މި އަގު ދަށްވެގެން ނުގޮސްފާނެ ޑިމާންޑަށް ބަލާފަ ކަންތައްތައް ވާނެ. އެއީ ރާއްޖެއަށް ޑޮލަރު މި ލިބެނީ ޓުއަރިޒަމްގެ ތެރެއިން. ރާއްޖެއަށް މި މައިގަނޑު ގޮތެއް އިނގޭތޯ. ދެން މި އެކްސްޕޯޓް ކޮށްގެން އެއީ ވަރަށް ހަމަ ނޮމިނަލް އަދަދުތަކެއް އެއީ. މި ރައީސް އޮންނާނެ ވިދާޅުވެފަ މި ސިޔާސަތު ހުޅުވާލި ދުވަހުވެސް ތިމަންމަނިކުފާނު ޓާގެޓް ކުރައްވަމޭ އެބަ މި އެސްއޯއީސްތައް، ހާއްސަކޮށް ސަރުކާރުގެ ކުންފުނިތަކާ ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުން ވަކި ދުވަސް ވަކި ހިސާބަކުން ފެށިގެން ބްލެކް މާކެޓަށް ނުވަންނަ. އިނގޭތޯ؟ މާނަޔަކީ ސީދާ ހަމަ ރަސްމީ ބޭންކުން ނިޒާމް ތެރެއިން ޑޮލަރ އެކްސްޗޭންޖް ކުރަން. އިނގޭތޯ؟ އެހެން ވެއްޖެ ކަމަށް ވަންޏާ މި ބްލެކް މާކެޓުގެ ޑިމާންޑަށް ވަރަށް ބޮޑު ފޯލްއެއް އަންނާނެ. މި މަސައްކަތް ރަނގަޅަށް ނިމިގެން ދާއިރުގަ މިކަހަލަ އެތައް ސަބަބުތަކަކާ ހުރެ މިހާރަށްވުރެ ޑޮލަރުގެ ހާލަތު ރަނގަޅުވުމަށް ފުރުސަތު މި ލިބެނީ. ދެން ހަމަ މިއާ އެކުގަ އަޅުގަނޑު ދަންނަވާލާނަން ޑޮލަރުގެ މި މާރުކުރުމުގެ ސިޔާސަތަކީ ހަމަ އަބަދުވެސް އެކި ގޮތްގޮތަށް މި ސަރުކާރުތަކުން ދައްކާ ވާހަކައެއް، ސިޔާސީ ގޮތުން ޕޯޑިއަމްތަކުގަ ދައްކާ ވާހަކައެއް، ކޮން ވެރިޔަކަށްތޯ ކެރިވަޑައިގަތީ އެކަމާ އަމަލީ ފިޔަވަޅެއް އަޅަން. އިނގޭތޯ؟ ދިވެހި ރައްޔިތުން ބޭނުންވޭ އަމަލީ ފިޔަވަޅެއް އަޅަން. ރައްޔިތުންގެ މި އިހުސާސަކީ ތިމަންނަމެންނަކަށް ނުލިބެޔޭ، ތިމަންނަމެންނަށް ބޭނުންވާ އަދަދަކަށް ބޭރު ފައިސާއެއް. ތިމަންނަމެންގެ ކުދިން ކިޔަވަން ފޮނުވަނީ މި ސިއްހީ ގޮތުން އެކި ކަންކަމުގެ އިންޑިއާއަށް ނުވަތަ އެހެން ތަންތަނަށް ދަތުރު ކުރާއިރު މި ކޮބާހޭ މިހާ ޓުއަރިޒަމްއަށް ބަރޯސާވެފައި ގައުމެއްގަ ތިމަންނަމެން ބޭނުންވާ ފައިސާ ނުލިބެންވާ ސަބަބަކީ އެ ސުވާލު އުފައްދާ އިނގޭތޯ؟ އަޅުގަނޑު މީގެ ސައިޑެއް ނަގަނީކީ ނޫން. އެހެންނަމަވެސް، އެ އުފައްދާ ސުވާލަކަށް ރައްޔިތުން އިންތިހާބު ކުރާ ވެރިޔަކު ކޮންމެސް ކަމެއް ކުރަން ޖެހޭނެ. މި ސަރުކާރުން މިކުރީކީ ކޮންމެސް ކަމެއް ނޫން. ސީދާ އެ މައްސަލާގެ ތެރޭގަ، އެ މައްސަލާގަ ޝާމިލްވާ ސްޓޭކްހޯލްޑަރުންނާ ވާހަކަ ދައްކާ ރައީސް އެ އޮތީ ގޮތްތަކެއް ނިންމަވާފަ އުނދަގޫ ކަންކަން. އިނގޭތޯ؟ އުނދަގޫ ކަންކަން. އެހެން ނަމަވެސް، އެކަން ނިންމީމަ އޭގެ ފައިދާ އެދަނީ ވަމުން. އޭގެ ފައިދާ އެދަނީ ވަމުން. ދެން މިކަންކަން ހަމަޔަކަށް އެޅުވުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް ކުރަންޖެހޭ. ނުވަތަ މިކަމުން ލިބޭ ނަފާވެރިކަން ސަސްޓެއިން ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ކުރަންޖެހޭނެ. އެކަންކަން ވެސް އެދަނީ ކުރައްވަމުން. އިނގޭތޯ؟ އެހެންވެ ކުރިޔާ ހިލާފަށް މިއަދުގެ ސަރުކާރުން ކަންކަން އެބަ ފަށާ ކުރައްވާ، އަދި އެ ކަމަކީ ކިތަންމެ އުނދަގޫ ކަމެއް ކަމުގަ ވިޔަސް، އެކަމެއް ކޮށްގެން އަންނާނެ މި އިމްޕެކްޓަކީ މި ލޮންގް ޓާމް ފައިދާއަކަށް ވެސް ޝޯޓް ޓާމް ކުޑަކުޑަ މި މިސާލަކަށް ގޮންޖެހުމެއް އޮތް ކަމެއް ކަމުގަ ވިޔަސް، އެ މައުޟޫއަށް ވަދެ ދިރާސާކޮށް، ސްޓޭކްހޯލްޑަރުންނާ ވާހަކަ އެކަންކަން އެބަ ކުރައްވާ. އިނގޭތޯ؟ އެހެން އެއީ މީގެން ލިބޭ ބެނިފިޓަކީ އިރާދަކުރެއްވިޔާ 40%އެއް އިތުރުވެގެން، ބޭންކަށް މާރުކުރި އަދަދުގެ 40%އެއް އިތުރުވެގެން ދިއުމަކީ ކުރިއެރުމެއް. އިނގޭތޯ؟ ދެން ސީދާ އެއާ ހެދި މާދަމާ ނޫން އަނެއް ދުވަހު މިވެނި ރޭޓެއް މިވެނިހެން ވާނެ އެ ފޯކާސްޓް އެގޮތަށް ދަންނަވާކަށް އަޅުގަނޑަކީ އެއްނު އެއްވެސް ބޭފުޅަކަށް އެހާ ޑެފިނިޓްކޮށެއް އެނގިވަޑައިގަންނަވާނެ ހެން. އެހެން ފްރީ މާކެޓަކަށް ވާތީ އަޅުގަނޑަށް ހީވަނީ ޑިމާންޑް އެންޑް ސަޕްލައިއަށް ބަލާފަ ކަންނޭނގެ އެކަންކަން ކަނޑައެޅޭނެ. ދެން އެފްޓީއޭގެ ވާހަކަ މި އަޅުގަނޑަށް ހީވަނީ ވަރަށް ގިނަ ވާހަކަ އަޅުގަނޑަށް ދެއްކިއްޖެހެން ފްރީ ޓްރޭޑް އެރޭންޖްމަންޓާ ބެހޭ ގޮތުން. މިއަދު މި ވާހަކަ ދައްކާއިރުގަ މި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން މިހާރު ތިބޭފުޅުން ކުރިން އަޑުއައްސަވާފަ އޮންނާނެ ހަމަ އިންޑިއާއާ އެކުގަ މި ލޯކަލް ކަރެންސީ ސެޓްލްމަންޓަކަށް ދާން ވެސް ސަރުކާރުން މަސައްކަތްތަކެއް ކުރާ ވާހަކަ އަދި ޗައިނާއާ އެކުގަ ލޯކަލް ކަރެންސީ ސެޓްލްމަންޓަކަށް ދާ މާނަޔަކީ ދިވެހި ރުފިޔާއާ މި އިންޑިއަން ރުޕީޒާ އެކުގަ މި މުއާމަލާތް ކުރެވޭނެ ގޮތްތަކެއް ހަދަން ވެސް ހަމަ ކެބިނެޓުން ނިންމަވައިގެން އެ މަސައްކަތް ކުރިއަށް ދާކަށް. މި ހުރިހާ ކަމެއް އެކު އެކީގަ އިރާދަކުރެއްވިއްޔާ މި ޕްރެކްޓިސް ކުރަން ފެށޭ ހިސާބަށް ދިޔާމަ ތި މައްސަލަތަކުގެ އިރާދަކުރެއްވިއްޔާ ވަރަށް ބޮޑު ހައްލެއް ލިބިގެން ދާނެ. އިނގޭތޯ؟ މިހާރު. އަޅުގަނޑު ޝާނާ. މިހާރު ނޫހުން. އަޅުގަނޑު ސިފައިން ދެތިން ސުވާލެއް. އަނެއް، ފުރަތަމަ ސުވާލަކީ މި ޕޭޕާލާއެކީގަ އަނެއް މަޝްވަރާތަކެއް ކުރި ކަމަށް ކުރިން އިކޮނޮމިކް މިނިސްޓްރީން ބުނެފައި ކޮބާތޯ އޭގެ އަޕްޑޭޓަކީ، އޭގެ އެއްވެސް މަސައްކަތްތަކެއް އެބަ ކުރެވޭތޯ؟ ދެން އަޅުގަނޑު ދެވަނަ ސުވާލަކީ މި ސަރުކާރު މި ފަހުން މި މަޝްރޫއުތައް ހަވާލުކުރިއިރުގަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ، ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކަށް ގިނަ އަދަދެއްގެ ޕްރޮޖެކްޓްތައް ހަވާލުކުރެވިގެން ދިޔަ ތަން. ދެން އަނެއް ޕްރައިވެޓް ކުންފުނިތަކުގެ ބަލަދުވެރި ފަރާތުގެ ހައިސިއްޔަތުން ކޮބާތޯ މިކަމުގެ ސަބަބުން ކުންފުނިތަކަށް، ޕްރައިވެޓް ސެކްޓަރގެ ކުންފުނިތަކަށް މީގެ އެއްވެސް އަސަރެއް ކުރާނެތޯ؟ އަނެއް މިގޮތަށް، އަނެއް ގިނަ އަދަދެއްގެ ޕްރޮޖެކްޓްތައް ހިންގުމުގެ ގާބިލްކަން އަނެއް އެސްއޯއީތަކުގެ އެބަހުރިތޯ؟ އެއީ ގިނަ އެސްއޯއީތަކަކީ އަދިވެސް އަނެއް އެންމެ ރަނގަޅަށް ހިނގާ ފައިދާވާ ކުންފުނިތަކަށް ނުވާތީ ކިހިނެއްތޯ އެ ކަންތައްތައް ކުރިއަށް ގެންދިއުމުގެ ޕްލޭން ރޭވިފަ ހުރީ. ދެން އަނެއް މިދިޔަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ މިނިސްޓަރ ވިދާޅުވެފައި އިހަވަންދިޕޮޅުގަ އަނެއް ޕޯޓެއް އެޅުމުގެ އަމަލީ މަސައްކަތް ހަމަސް ތެރޭގަ ފަށާނެ ކަމަށް. ދެން މިހާރު 5 މަސް ފާއިތުވެގެން ދިޔައިރުގަ ކޮބާތޯ އޭގެ އަޕްޑޭޓަކީ؟ ޝުކުރިއްޔާ ޝާނު. ތިން ސުވާލެއް އަޅުގަނޑު ބަލާނަން ޖަވާބު ދެވޭތޯ. އިނގޭތޯ ޕޭޕާލްގެ ވާހަކަ ވަރަށް މަގުބޫލު ސުވާލެއްކަން އެނގޭ. އިނގޭތޯ އެ މަގުބޫލުކަން އޮތީމަ ހަގީގަތުގަ ކްރިއޭޓިވް އިކޮނޮމީ ގެ މަސައްކަތް ރަސްމީކޮށް ސިޔާސަތެއް ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ފެއްޓެވީ ވެސް. ދެން މިއަދަކީ ދުނިޔޭގެ ކްރިއޭޓިވް އިކޮނޮމީ ދުވަސް ކަމަށް ވީމަ، މި ދުވަހުގެ ތަހުނިޔާ ވެސް މި ޖެހުނީ ހަމަ މިވަގުތު އަޅުގަނޑަށް ކުއްލިއަކަށް މި ޕްރެސްގެ ވާހަކަ ދައްކަން ހުރީކީ ނޫން. އެހެންނަމަވެސް މިއަދަކީ އެ ދުވަސް އިނގޭތޯ ޝާނާ ތި ސުވާލު ކުރެއްވީ ވެސް ހަމަ އެ ދުވަހު ޕޭޕާލްއާ ދިވެހި ސަރުކާރާ އެކުގަ ކުރަމުންދާ މަޝްވަރާތައް ކުރިޔަށް އެބަ ދޭ. އިރާދަ ކުރެއްވިއްޔާ އެއަކަށް ބަދަލެއް ނާދޭ. ހަމަ އެ ޝެޑިއުލްއަށް ކުރިޔަށް އެބަ ދޭ. އިނގޭތޯ ވަކިވަކި މި ކަންތައްތަކަށް ބަލާކަމަށް ވަންޏާ ދާދި ފަހުން ޓިކްޓޮކްގެ ބޭފުޅުން ވެސް ރާއްޖެ ވަޑައިގެން އުޅުއްވާ އެ ވަޑައިގަތީ. އަޅުގަނޑުމެން މި ބަލަނީ ކްރިއޭޓިވް އިކޮނޮމީގެ މަސައްކަތް ކުރާ ދިވެހި ޒުވާނުންނަށް މިހާރު އެބޭފުޅުންނަށް ފައިސާ ފޮނުވުމަށް، ފައިސާ ހާއްސަކޮށް ރިސީވް ކުރުމުގެ ހުރި ގޮންޖެހުންތައް ޕޭމަންޓް ގޭޓްވޭތަކުގެ ތެރެއިން ހައްލު ކުރަން. އަދި މި ޓިކްޓޮކް ކަހަލަ މި ސޯޝަލް މީޑިއާ މި ދުނިޔޭގެ ޑިޖިޓަލް ޒަމާނެއްވީމަ، ވަރަށް ބޮޑަށް ޒުވާނުން މި ހާއްސަކޮށް ޔޫތު އޮންޓްރެޕްރިނިއާސް ވަރަށް ބޮޑަށް ލުކް ފޯވާޑް ކުރާ ކަމެއް މި ކަމަކީ. އެހެންވީމަ، މަނިޓައިޒް ކުރެވޭނެ ގޮތްތައް އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ. ދެން ވަގުތު ނަގާ މި ކަންކަން މި ހުންނަނީ. އިނގޭތޯ، މި ހަގީގަތުގަ ދިވެހިރާއްޖެ މިދިޔަ މި ރީސެންޓް ހިސްޓްރީގަ މި 2008ގަ އާ ގާނޫނު އަސާސީ އުފެދިގެން މި ވެރިކަން ފުރަތަމަ ވެރިކަމުން ފެށިގެން މިއަދާ ހަމަޔަށް ގުނިޔަސް ކައުންޓް ކުރި ކަމުގަ ވިޔަސް ލައްކަ ދުވަސް ވެއްޖެ. އެކަމަކު، ހަމަގައިމުވެސް އަޅުގަނޑު ކިޔެއްނުވޭ ޕޭޕާލް ރާއްޖެއަށް އިންޓްރޮޑިއުސް ކުރުމަށް މަސައްކަތްތަކެއް ކުރިހެންނެއް މި ސަރުކާރުން ނޫނީ. އިނގޭތޯ؟ މި އަބަދުވެސް ދައްކާ ވާހަކަ، ޕޭޕާލް ވެސް ރާއްޖޭގެ އިންނަ ނަމައޭ، ސަރުކާރުގެ ހަމަ މި ތަހުން ދައްކާ ވާހަކައެއް ނަމަވެސް، އަޅުގަނޑުގެ ހަމަ މިއަދުގެ މި ހުރިހާ ވާހަކައެއްގެވެސް މި ދެންނެވި ގޮތަށް އެ މަސައްކަތް ފަށާފައި އޮތީ އަދި ސީދާ އެބޭފުޅުންގެ މެނޭޖްމަންޓާ އަޅުގަނޑުމެން ބައްދަލުކޮށް ވާހަކަތައް ދައްކަމުން މި ގެންދަނީ. އެހެންވީމަ، ކުރިއެރުންތައް އެބަހުރި އަދި އަޅުގަނޑުމެން ޓާގެޓަށް އިރާދަކުރެއްވި އެބަދޭ. އެ މަސައްކަތް އަޅުގަނޑުމެން ހަމަ މި ކުރިއެކޭ ވެސް އެއްވަރަށް ހަމަ އެ ހިތްވަރުގެ ފޯރީގަ އެ ޖޯޝުގަ ދެފަރާތުން ވެސް މަސައްކަތް ކުރިއަށް އެބަދޭ. ދެން މީގަ އެޑްމިނިސްޓްރޭޓިވް ވަރަށް ގިނަ މަސައްކަތްތައް ހުންނާނެ. ދެފަރާތުން ވެސް އެކަންތައްތައް ކުރަމުން މި ގެންދަނީ. ދެން މި މަޝްރޫއުތައް ހަވާލު ކުރުމުގަ ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކަށް ހަވާލު ކުރީމަ، ޕްރައިވެޓް ކުންފުނިތަކުގެ ބެލެނިވެރި ފަރާތުގެ ހައިސިއްޔަތުންނޭ ވިދާޅުވީ. އެދެއްތޯ އެހެން ނަމަވެސް އެހެންނެއް ނޫންކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ. މި އަޅުގަނޑުމެން، މި އިކޮނޮމިކް މިނިސްޓްރީ، މި ކުންފުނިތައް ރަޖިސްޓްރީކޮށް، މި ދެން އެ ފަރާތްތަކަށް ބޭނުންވާ ބިޒްނަސް ސަޕޯޓް ދީ، ތި ވިދާޅުވީ މުޅިއަކުން ދޮގު ވާހަކަފުޅެއް ނޫން. އިނގޭތޯ އަޅުގަނޑު ތީގަ ތިކަން އޮތްގޮތް ދަންނަވާލާނަން. މި ސަރުކާރު އެނގިވަޑައިގަންނަވާނެ. މި މިއަދަކު އިއްޔެއަކު ވަކި އަލަށް ވާ ކަންތައްތަކެއް ނޫން. ޕީއެސްއައިޕީ މަޝްރޫއުތަކަކީ ރާއްޖޭގަ މި ރައްޔިތުންނާ އަތޮޅުތެރޭގަ ރަށްރަށަށް ކަންބޮޑުވާތީ، ރަށްރަށުން ބޭނުންވާ ކަންތައްތައް އެ ހުންނަނީ. އިނގޭތޯ މިސާލަކަށް ބަނދަރު ހެދުން، ފުޓްބޯޅަ ދަނޑު އެޅުން، މި މިސްކިތުގެ މަރާމާތު ކުރުން، އާ މިސްކިތް އެޅުން، ސްކޫލްތައް މަރާމާތު ކުރުން، ކްލާސްރޫމްތައް ހެދުން، މި އަނދާފުރި ބޮކިތައް ބަދަލު ކުރުން ވެސް ހުރޭ ބައެއްފަހަރު ހަމަ ބަޖެޓް ނުލިބިގެން ކަންކަން ނުކުރެވި އާއްމު، މި ރައްޔިތުންގެ ހަމަ ކަންބޮޑުވުންތަކުގެ ތެރޭގަ ޒުވާނުންނަށް ފުޓްބޯޅަ ނުކުޅެވި ތިބެދާނެ. އެއީކީ އެއްވެސް މި ކައުންސިލަކަށްވެސް އަދި ރަށަކަށްވެސް ރައްޔިތަކަށްވެސް ފަސޭހަވާނެ ކަންތައްތަކެއް ނޫން. އިނގޭތޯ ބަނދަރެއްގެ މި ނެރު ކަންމަތި އޮވެދާނެ، މި ކަން އޮވެދާނެ ވެއްޓިފަ މިސާލަކަށް. އެހެން ކަމެއް އޮވެގެން މި ހުޅަނގު މޫސުން އައިސްފި ކަމަށް ވަންޏާ، އެއީ ވަރަށް ބޮޑެތި ގެއްލުން ލިބޭ ކަމަށް ވެދާނެ. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުއިއްޒަށް ކަންބޮޑުވެވަޑައިގަންނަވަނީ މިފަދަ ނުކުރެވި ހުރި މަސައްކަތްތައް މި ވައުދުފުޅާ އެއްކޮށް ކުރުން. އިނގޭތޯ؟ މިކަން ކުރާއިރުގަ މި ޕްރައިވެޓް ސެކްޓަރ ބާކީ ކުރާނެ ކަމަށް މި މީޑިއާގަ ފެތުރޭ ވާހަކަތަކަކީ މުޅިން ރަނގަޅު ވާހަކަތަކެއް ނޫން. އިނގޭތޯ؟ އެއީ އަޅުގަނޑަށް ހީވަނީ އެކަން މި މާނަ ކުރަން ޖެހޭނެ ގޮތެއް ނޫންހެން. އިނގޭތޯ؟ ބާކީއެއް ނުކުރާނެ. އިނގޭތޯ؟ ދެން މި އެއާ އެކުއެކީގަ މި ލޮޖިސްޓިކްސް މިސާލަކަށް ކޮންޓްރެކްޓަރުން އަޅުގަނޑުމެން މި ދަނީ ވަރަށް ގާތުން މި މަސީއާ ވާހަކަ ދައްކަމުން. އިނގޭތޯ؟ ޚުދު އަޅުގަނޑު ވެސް އެބަ ދައްކަން މަސީއާ. އިނގޭތޯ؟ ކޮންޓްރެކްޓާ އެސޯސިއޭޝަންތަކާ އެބަ ދައްކަން. ބިޒްނަސް ކައުންސިލް މެދުވެރިކޮށް މިދިޔަ ގާތްގަނޑަކަށް ހައެއްކަ މަސް ތެރޭގަ ހަމަ ގައިމުވެސް، އަޅުގަނޑުމެން ސަރުކާރު އައި ހިސާބުން މިއަދާ ހަމަޔަށް ރަސްމީ ބިޒްނަސް ކައުންސިލް ބައްދަލުވުންތަކުގެ ތެރޭގަ މިހާރު އަޅުގަނޑުމެން ހަ ބައްދަލުވުން ބޭއްވުން އިރުގަ، އެއާ ކޮމްޕެއާ ކޮށްލަންޏާ މިދިޔަ 15 އަހަރު ދުވަސް ތެރޭގަ އިނީ ފަސް ފަހަރު ބައްދަލު ކުރޭ. ހަމައެކަނި އަޅުގަނޑުމެން ސަރުކާރު އައިފަހުން ރަސްމީ ހަ ބައްދަލުވުން މުޅި ބިޒްނަސް ކޮމިއުނިޓީގެ ރެޕްރެޒެންޓެޓިވްއެއް ހިމެނޭ ގޮތަށް ބިޒްނަސް ކައުންސިލްއާ އެއްކޮށް އަޅުގަނޑު ޗެއާކޮށްގެން ކުރިޔަށް ގެންދިޔަ. އިނގޭތޯ؟ މާނަޔަކީ އެބޭފުޅުންގެ އަޑު މިދަނީ ހަމަ އަހަމުން ހުރި ކަންބޮޑުވުންތައް ކޮންމެ ދާއިރާއެއްގެ އަޑު އަހަމުން މިދަނީ. ޕާސަނަލީ ވިޔަފާރިތަކަށް ހާއްސަކޮށް ކުދި ވިޔަފާރި ކުރާ ފަރާތްތަކަށް އަޅުގަނޑު ޕާސަނަލީ އެބަ ވިޒިޓް ކުރަން. އިނގޭތޯ؟ އެބޭފުޅުންގެ އަޑު އަހާ އެބޭފުޅުންނަށް ދިމާވާ ދަތިތައް ހައްލު ކުރުމަށް މަސައްކަތް ކުރަމުން މިދަނީ. ދެން އަޅުގަނޑުމެން އެއާ އެކުގަ އަޑުއައްސަވާނެ މި މުޅިން އަލަށް މި ފޮރިން ޑައިރެކްޓް އިންވެސްޓްމަންޓް ގާނޫނެއް ގެނެވުނީ 40 އަހަރަށް ފަހު. މުޅިން އާ ގާނޫނެއް އަޅުގަނޑުމެން މި ގެނައީ. ކުރިން އޮންނަ ގާނޫނުގަ ދެ ޕޭޖެއް އޮންނަނީ. މިހާރު މި ޒަމާނީ އެންމެ މި ބޮޑެތި މައްސަލަތަކަށް އެޑްރެސް ކުރާ ފޮރިން އިންވެސްޓްމަންޓް ގާނޫނެއް އެއޮތީ ގެނެވި. މުޅިން އަލަށް މި ސަރުކާރު އިނގޭތޯ. ގެނެއްސަ އަޅުގަނޑުމެން ތިވިދާޅުވި ގޮތަށް ހަމަ ޕްރައިވެޓް ކޮންޓްރެކްޓަރުންނާ ލޮޖިސްޓިކްސް، ޓްރާންސްޕޯޓް، ސަޕްލައި ޗޭންގެ ހަރަކާތްތެރިވާ ދިވެހި ކުންފުނިތަކުގެ ހުރި އެންމެ ބޮޑެތި ކަންބޮޑުވުންތައް. އަބަދުވެސް އަންނަ ޝަކުވާއެއް ބޭރު ހަމަ ކުދިކުދި ކުންފުނިތައް އައިސް މުދާވެސް އުފުއްލަނީއޭ، މި ބާޖުވެސް ދުއްވަނީއޭ، ކޮޅުވެއްޓިވެސް ދުއްވަނީއޭ، މިކަން މިހެން ހެދޭނަމަ ތަންކޮޅެއް ރަނގަޅުވާނެ. މި ބޭފުޅުންގެ ހުރިހާ ފަރާތްތަކުގެ ހިޔާލުފުޅުތައް އެއްކޮށް އަޅުގަނޑުމެން އެއޮތީ އިރާދަކުރެއްވިޔާ ރައީސްގެ ލަފާފުޅާ އެއްކޮށް ހަމަ ކެބިނެޓަށް ގެންގޮސް އިނގޭތޯ. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މިފަހަރު ފުރަތަމަ ފަހަރަށް ރާއްޖޭގެ ތާރީހުގަ މި އުފެދިގެން އަންނާނެ ފޮރިން އިންވެސްޓްމަންޓު ގަވާއިދު ވެގެންދާނެ ދިވެހި ވިޔަފާރިތައް ހިމާޔަތްކުރާނެ ގަވާއިދަކަށް. އިނގޭތޯ؟ ދިވެހި ވިޔަފާރިތަކަށް ފުރުސަތު ފަހިކޮށްދޭނެ ގަވާއިދަކަށް. އިނގޭތޯ؟ ޑިވެލޮޕްމަންޓަށް ހުރި ޗެލެންޖެސްތަކާ، ފައިސާ ހޯދުމުގެ ހުރި ގޮންޖެހުންތަކަށް އިރާދަކުރެއްވިއްޔާ އެޑްރެސް އެބަ ކުރަން. މި އެ ކަންކަމަކީ މި ރާއްޖޭގަ ހުރި ކަންތައްތައް. އިގްތިސޯދު ގެ ވާހަކަ ހަމަ އެކި ނޫސްތަކުން ސުވާލު ކުރެއްވި. ރިއަލް އިކޮނޮމީ އަދި ރަނގަޅަށް ދިޔަޔަސް، ރާއްޖެއަށް ވާރުތަވެފައި ފިސްކަލް ހާލަތަކީ ޑެޓް ސިޗުއޭޝަނަކީ އޮތްކަމެއް ހަމަ. އިނގޭތޯ؟ އެހެންވީމަ، މިހެން އޮންނަ ހާލަތެއްގަ މި މުޅި ގައުމު ލީޑް ކުރަން ހުންނަވާ ބޭފުޅަކަށް ފަރާތަކަށް އެއީ ރައީސުލްޖުމްހޫރިއްޔާ މިވަގުތު